ก็ขอโอกาสพระเถรานุเถระทุกรูป ขอเจริญสุขญาติโยมทุกคนทุกท่าน เอามือลงซะ ฟังตามอัธยาศัย บาปบุญคุณโทษ ก็ฮู้จักเบิดทุกคนอยู่ดอกเนาะ แต่ว่ามาเสริมมาคุยกันตามหน้าที่ ตามอ้อยเนาะศีลเนาะ เฮ็ดไปตามเพิ่ง ตามขะเยิง บาปก็ฮู้ บุญก็ฮู้ ดีก็ฮู้ ชั่วก็ฮู้ ผิดก็ฮู้ ถูกก็ฮู้ แต่ก็เฮ็ดทั้งๆ ที่ฮู้อยู่หั่นล่ะ บาปก็ฮู้จักอยู่ แต่ว่าก็เฮ็ด เฮ็ดทั้งๆ ที่ก็ฮู้จักอยู่ว่ามันบาปนั่นล่ะ แต่ว่าเฮ็ด แล้วก็พอใจพร้อมเด้ เฮ็ดบาป แล้วก็บ่ชวนยากพร้อม สังเกตเบิ่งเด้อ คันชวนไปก่นขี้โป่งนี่บ่ยากปานใดเด้ คันชวนไปใส่บาตรนี่ โอ้ย ยากอยู่เนี่ย นั่นคือเฮ็ดบาปนี่ พอใจเฮ็ด แต่หากบ่พอใจผลมัน แล้วก็บ่อยากได้ผลของมัน ผลของบาป บ่มีผู้ใดอยากได้ แต่ว่าเฮ็ดนี่ พอใจเฮ็ด แล้วก็เต็มใจเฮ็ด นี่ แต่บาดเฮ็ดบุญบัด คันมาเปรียบเทียบกันระหว่างบุญกับบาปนี่ เฮาเฮ็ดอันใดหลาย ก็เฮ็ดบาปหลาย โดนๆ จั่งได้เฮ็ดบุญเทื่อหนึ่ง บัดนี้เฮาสิมานั่งเรียกร้องวิงวอนว่าอยากให้บุญมันเกิด ว่าโลกมันลำเอียง สวรรค์มันลำเอียง อิหยังจั่งซั้นจั่งซี้ เฮาบ่โทษเจ้าของ โทษให้เทวดาฟ้าดินอินทร์พรหมยมยักษ์ นี่ นั่นก็ย้อนว่าเฮายังหลงอยู่ แต่มันสำคัญเฮาบ่ฮู้จักว่าเฮาหลง นี่โลกอันนี้มันจั่งยุ่งเหยิงอยู่จั่งซี้ พระพุทธเจ้าก็หลงอยู่หลายอสงไขย เพื่อที่ได้เป็นพระพุทธเจ้า เพื่อที่ทะลุออกมาได้ เพื่อที่ทำลายข่ายแห่งความหลงนั้นได้ เพราะฉะนั้นแล้วบุญนี่ มันมีอยู่ทุกคน บ่ฮู้จักว่ามีน้อยมีหลาย แต่ว่ามีอยู่หมดทุกคน แล้วก็แม่นมีบุญอยู่เต็มหัวใจอยู่ ก็อวิชชานี่มันยังบ่เปิดให้อยู่เด้ อวิชชานี่มันยังบ่เปิดช่องให้อยู่ บุคคลผู้มีบุญมาเกิด บางคนอาจสิได้ถึงกับว่ามีอรหันตคุณนี่รุ่งเรืองอยู่ในขันธสันดานแล้ว แต่ถ้ามาเกิดบ่ถืกหม่อง บ่ถืกบ่อน บ่ถืกฮ่อง ก็บ่สามารถสิได้บรรลุอรหันต์ได้เด้ นี่ ถ้าสั่งสมบารมีเพื่อสิเป็นอรหันตสาวก สิบ่สามารถแหวกม่านอวิชชาออกจากจิตสันดานของเจ้าของได้ แม่นสิสั่งสมบารมีเต็มแล้วก็ตาม ถ้าบ่ได้ฟังธรรมจากท่านผู้ฮู้ก่อน สิบ่ฮู้จัก สิบ่เข้าใจ นี่ อย่างเปรียบเทียบใส่พระพุทธเจ้าของเฮานี่ ในชาติที่เพิ่นเป็นสุเมธดาบส ช าติที่ถืกที่พระพุทธเจ้าทีปังกรที่พุทธพยากรณ์นี่ คือในชาตินั้นถ้าเพิ่นปรารถนาเพียงแค่ว่าอยากเป็นสาวก ได้ตรัสรู้เป็นพระอรหันต์ หรือว่าได้บรรลุธรรมเป็นพระอรหันต์ เป็นสาวกของพระพุทธเจ้าทีปังกร ก็ ถ้าเพิ่นปรารถนาสิฟังธรรมจากพระพุทธเจ้าองค์นั้น พระพุทธเจ้าทีปังกรแสดงธรรมนี่สิบ่จบบาทพระคาถา สุเมธดาบสนี่สิได้บรรลุเป็นพระอรหันต์ทันทีในชาตินั้น นี่ เพราะอิหยัง เพราะว่าอรหันตคุณนี่รุ่งเรืองแล้ว เต็มแล้ว แต่สาเหตุที่เพิ่นบ่ได้บรรลุธรรมอิหยังในชาตินั้นก็คือ ในครั้งที่เพิ่นบำเพ็ญอยู่ ในขณะที่เพิ่นนอนเหยียดกายทับขี้ตมอยู่ เพื่อสิให้พระพุทธเจ้ากับสาวกเพิ่นเหยียบย่างข้ามไปแทนสะพาน เพิ่นได้ตั้งจิตอธิษฐานไว้ว่า ถ้าสมมุติว่าเฮาสิเข้าไปสู่นิพพานนี่ ไปโดยเพียงลำพังผู้เดียวนี่ มันบ่มีประโยชน์ ไหนๆ ก็สิไปแล้ว ก็อยากได้หมู่ไปนำ อยากได้เอาสัตว์โลกไปนำ เพราะฉะนั้นการสั่งสมบุญญาบารมีตั้งแต่อดีตจนมาฮอดปัจจุบันนี้ก็ตาม บ่ได้ปรารถนาสิเข้าพระนิพพานผู้เดียว อยากสิตรัสรู้อนุตตรสัมมาสัมโพธิญาณ เพื่อสิขนสัตว์โลกนี้ออกจากโลกอันยุ่งเหยิงอันนี้ออกไป เพื่อสิได้แสดงธรรมให้คน เพื่อสิได้สอนคน เพื่อสิให้คนได้บรรลุธรรมนำ เพราะฉะนั้นแล้วเพิ่นจึงบ่ได้ปรารถนาเอาสวรรค์ เอาพรหม เอานิพพานในขณะนั้น นี่ พระพุทธเจ้าทีปังกรจั่งบ่ได้แสดงธรรม บ่ได้แสดงธรรมให้สุเมธดาบส เพียงแค่ย่างข้ามไปแล้วก็กลับมาทำนายว่า บอกญาติโยมในขณะนั้นที่ญาติโยมที่มาเฮ็ดสร้างถนนหนทางต้อนรับพระพุทธเจ้านี่บอกว่า สาธุชนทั้งหลาย ถ้าหากแม้นว่าพวกท่านทั้งหลายนี่บ่ได้บรรลุธรรมในศาสนาของเฮา พวกท่านจะได้บรรลุธรรมในศาสนาของดาบสองค์นี้ คือดาบสองค์นี้สั่งสมบารมีเพื่อสิได้ตรัสรู้อนุตตรสัมมาสัมโพธิญาณ อีก 4 อสงไขยกับแสนกัปข้างหน้า ถ้าพวกท่านบ่ได้บรรลุธรรมในศาสนาเฮา พวกท่านสิได้ไปบรรลุธรรมในศาสนาของดาบสองค์นี้ นี่คือคำพยากรณ์ของเพิ่น หลังจากหั้นเพิ่นยังได้นั่งพินิจพิเคราะห์พิจารณาเบิ่งว่า เพิ่นสั่งสมบารมีมาหลายปานใดแล้ว จั่งมาฮอดหม่องนี้ จั่งมาถึงขนาดนี้ บุญญาบารมีหลายส่ำใดแล้ว พวกทวยเทพซาวฟ้าหมื่นโลกธาตุมาแซ่ซ้องสาธุการบอกว่าให้ดาบสนี่จงตั้งหลักมั่น ปักหลักมั่น อย่าเสื่อมคลาย อย่าถอนความตั้งใจ ขอให้ตั้งใจบำเพ็ญเพียรต่อไป พวกเทวดา พวกอินทร์ พวกพรหมทั้งหลายก็มาให้กำลังใจ เพิ่นก็พิจารณาเบิ่งโตเพิ่น โอ้ เพิ่นสั่งสมบารมีมานี่ ตั้ง 16 อสงไขยแล้ว ต่อไปอีกข้างหน้า เหลืออยู่อีก 4 อสงไขยกับแสนกัปนี่เหลือบ่โดน ในความรู้สึกของมันว่าเหลือบ่โดน ต้องตั้งอกตั้งใจเฮ็ด ขนาดสั่งสมบุญญาบารมีมาถึงขนาดนั้นแล้ว ก็บ่แม่นว่าหวิดจากชาติของสุเมธดาบสแล้ว ตายจากภพนั้นแล้วมาสิได้ขึ้นสวรรค์อย่างเดียว สิได้มาเกิดเป็นอินทร์เป็นพรหมเป็นเทวดา มาเกิดเป็นมนุษย์บริสุทธิ์ผุดผ่องอยู่ตลอด บ่แม่น หลังจากหั้นมาลางชาติก็ไปเกิดเป็นนก ลางชาติก็ไปเกิดเป็นปูเป็นปลา เป็นนกเป็นหนู เป็นอิหยังสัมปะปิสัมปะปังเป็นไป นั่นคือบ่ทันได้บรรลุธรรม แต่บุญบารมีนั่นในชาตินั้นนั่นเต็มแล้ว ท่านสิได้เป็นแค่พระอรหันต์ซื่อๆ นี่เต็มแล้ว แต่ถ้าบ่ได้บรรลุธรรมนี่ยังอยู่ภายใต้อำนาจของวัฏฏะอยู่ อยู่ภายใต้อำนาจของวัฏฏะนี่หมายความว่า บางชาติเกิดมาก็รวย บางชาติเกิดมาก็จน บางชาติเกิดมาก็เป็นเศรษฐี บางชาติก็เป็นพระราชา บางชาติก็เป็นยาจก บางชาติก็เป็นข้าทาสบริวารเขา นี่ ลางชาติก็ตกต่ำลงไปในอบาย ไปเป็นสัตว์นรก ตกนรกก็ได้ นี่หมายถึงว่ายังอยู่ภายใต้อำนาจของวัฏฏะ บ่มีผู้ใดหลีกเลี่ยงได้ ซึ่งสิ่งเหล่านี้ แม้แต่เฮานั่งอยู่นี่คือกัน ในขณะที่เฮามาเฮ็ดบุญอยู่นี่ มาทำบุญอยู่นี่ล่ะ แต่ถ้ามันบ่เต็ม บุญเฮายังบ่เต็ม เฮายังบ่มีเพียงพอ ภพต่อๆ ไป เฮาอาจสิตกนรกก็ได้ หรืออาจสิไปเกิดเป็นเปรตก็ได้ เป็นอสุรกายก็ได้ เป็นสัตว์เดรัจฉานก็ได้ เป็นหนอน เป็นฮี่ เป็นไฮ่ เป็นอิหยังก็ได้ แล้วแต่กฎแห่งวัฏฏะ มันสิดึงไป นะ มันสิบ่เป็นไปตามความพอใจของเฮาพอปานใดเด้ เว้นไว้แต่ว่า ให้เฮานี่มีความตั้งมั่น มีความตั้งใจ มีความพอใจในบุญ แล้วก็มีความพอใจในการเฮ็ดบุญ มีความพอใจในการฝึกฝนอบรมตนอยู่ตลอดเวลาทุกขณะจิตบ่เผลอ ถ้ามีความพอใจจั่งซั้นแล้วนี่ จิตสติมีความเพียรพยายาม เพื่อสิเฮ็ด แม่นสิได้หรือบ่ได้ แม่นสิฮู้หรือบ่ฮู้ แม่นสิเห็นหรือบ่เห็นก็ตาม สิ่งที่มันดีๆ ขึ้นไป แต่เฮาก็ศึกษาอยู่ตลอดเวลา แล้วก็เฮ็ดอยู่ตลอดเวลา สั่งสมอยู่ตลอดเวลา คันเฮ็ดไปเฮ็ดไปแล้ว จิตมันเข้าไปสู่เอกคตารมณ์ เพิ่นเอิ้นว่าสมาธิ ถ้าจิตเข้าไปอยู่สมาธิ อยู่ในสมาธิแล้วสิเข้าใจคำว่าความสุข ความสุขที่เกิดขึ้นจากบุญ เมื่อความสุขเกิดขึ้นแล้ว ความพอใจมันก็เพิ่มขึ้น ศรัทธาก็เพิ่มขึ้น แล้วมันก็ฮู้จักทางเลือกที่ชัดเจนบัด ฮู้จักทางเลือกที่ชัดเจน นี่ ความพอใจสูงขึ้น เพิ่มขึ้น ความพากเพียรก็เพิ่มขึ้น เอาไปเอามาก็คุณงามความดีมันก็เลยพอกพูนขึ้น พอกพูนขึ้น คุณงามความดีประเภทนี้มันเฮ็ดได้ยาก มันเฮ็ดได้ยาก เพราะว่ามันนานเห็นผล ก็ย้อนว่าเฮามองบ่เห็นว่าอดีตที่ผ่านมานี่เฮาเฮ็ดมาหลายส่ำใดแล้ว ในปัจจุบันนี่ บุญบารมีของเฮานี่หลายปานใดแล้ว แล้วเฮาสิเฮ็ดอีกส่ำใด นี่เฮาบ่เห็นตัวนี้ ในเมื่อเฮาบ่เห็นตัวนี้นี่ ลางเทื่อมันก็เกิดท้อแท้ ลางเทื่อก็เกิดน้อยอกน้อยใจ นี่ตั้งใจทำคุณงามความดีอยู่ เฮ็ดไปคักๆ เอาไปเอามา มีคนมาเฮ็ดเอารัดเอาเปรียบ มีคนมาลักหมกจกห่อแหน่ มาเฮ็ดให้เจ้าของเสียอกเสียใจ หรือว่าลูกแหน่ ผัวแหน่ เมียแหน่ ญาติพี่น้องแหน่ หมู่พวกเพื่อนฝูงแหน่ ต่างๆ นี่มาเฮ็ดแล้ว บางทีเฮาก็คิดไปต่างๆ นานาว่า เอ๊ะ บุญนี่มันมีอีหลีอยู่บ่ ตั้งใจเฮ็ดปานนี้ ทุ่มเทเฮ็ดปานนี้ บุญเป็นหยังคือบ่คุ้มครอง คือบ่ซ่อยแหน่ นี่ อันนี้คือสิ่งที่มันสิเกิดขึ้น เกิดขึ้นอยู่ในจิตในใจของเฮานี่เองล่ะ เพราะฉะนั้นแล้ว บุญบาปดีชั่ว มันอาศัยจิต อาศัยใจ อาศัยร่างกายตัวนี้ เป็นหม่องเกิด ความพอใจก็เกิดขึ้นมาในใจเฮานี่เด้ ความบ่พอใจก็เกิดขึ้นมาในนี่ ผลของกรรมดีก็เกิดขึ้นมาในนี่ ผลของกรรมชั่วก็เกิดขึ้นมาในนี่ เฮ็ดมาตั้งแต่ภพใดชาติใด เป็นร้อยชาติแสนชาติ ตั้งแต่อดีตที่ผ่านมาเฮาบ่ฮู้จัก แต่มันมาอาศัยจิตดวงนี้เกิด โผล่ออกมา ทั้งๆ ที่เฮาก็บ่ฮู้จักเลยว่าเฮาเฮ็ดอิหยังมาไว้ จั่งเฮามาอยู่จั่งซี้ คนหมดบ้านหมดเมืองหมดอำเภอนี่ เฮามาอยู่จั่งซี้นี่ จักเฮาถูกหรือเฮาผิด คันไปถามกับไทบ้านกับซุมเขาบ่มานี่ เขาอาจสิว่าเฮาเป็นผีบ้าก็ได้ แล้วมื้อนี้หลายๆ คนเขาก็เว้า ผู้นั้นเขาก็เว้า อู้ พวกนั้นพวกผีบ้าตัวนั้น เฮือนซานบ้านซองมีอยู่ อิหยังอิหยังก็สมบูรณ์แบบหมดแล้ว ไปนอนอยู่ป่าให้ยุงกิน พวกผีบ้าตัวนั้น เนี่ย เกิดว่าเขาเว้าดูเขา ดูเขา เอาไปมา เฮาก็เกิดลังเล นี่ ในเมื่อเกิดลังเลแล้ว มันก็เป็นจั่งใด จิตใจของเฮามันสิคิดหน้าคิดหลัง คิดไปคิดมาดี บางเทื่อก็ขึ้นไปทางเทิง บางเทื่อก็ลงไปทางล่าง นี่มันจั่งลำบาก การที่สิชักชวนคนให้เฮ็ดคุณงามความดีนี่มันจั่งลำบาก เพราะว่ามันลำบากตรงที่ว่าเฮาสิไปชี้แจง สิไปควักบุญออกมาให้เขาเบิ่งนี่ สมมุติว่าอย่างเฮามาเฮ็ดจั่งซี้นี่ เฮามาเฮ็ดอยู่มื้อหนึ่งสองมื้อ คืนหนึ่งสองคืน สามคืน เพียงแค่เขาถามว่าไสบุญ ซุมเจ้าไปอยู่วัดได้สองสามมื้อ ไสบุญได้หลายปานใด นี่ เขาถามจั่งซี้ เฮาก็บ่ฮู้จักหม่องสิเอาให้เบิ่งแล้ว จักสิเอาอิหยังให้เขาเบิ่ง หู ตา จมูก ลิ้น กาย ใจ อิหยังเฮาก็ยังคือเก่าอยู่ ดีบ่ดีกลับเมือป่วยซ้ำ นี่ อันนี้บ่บุญ คันบุญบ่เป็นจั่งซี้ดอก เขาว่าจั่งซี้ เอาไปเอามา เขาเว้าไปเอามา เฮาก็เกิดน้อยใจลงไปก็มี เพราะฉะนั้นแล้ว เฮาตัดสินใจมาในจุดๆ นี้แล้วนี่ เฮาต้องปักหลักให้มันมั่น ปักหลักให้มันมั่น คือความพอใจของเฮานี่ ความพอใจ ความฮัก ความฮักในบุญ คันฮักบุญก็คือฮักโตของเจ้าของ ฮักโตของเจ้าของก็คือฮักบุญ เฮาอย่าไปวิงวอนเอาผลของมัน อย่าไปวิงวอนเอาหมากของมัน ว่าอยากให้มันเป็นจั่งซั้น อยากให้มันเป็นจั่งซี้ อยากให้มันดีจั่งซั้น อยากให้มันได้อันนั้นอันนี้ เกิดขึ้นเป็นอันนั้นเป็นอันนี้นี่ อันนั้นเฮาอย่าไปวิงวอน ถึงเวลามันให้เอง ถึงเวลามันเกิดเอง ถึงเวลามันเป็นเอง ผลของมันน่ะ บ่ได้อยู่กับคำวิงวอนร้องขอของผู้ใด แม้แต่เทวบุตรเทวดาก็มาสกัดกั้นไว้บ่ได้ คันถึงเวลามันเกิดแล้ว แต่ถ้าบ่ทันได้ถึงเวลามันเกิด แม่นพระอินทร์ลงมาเนรมิตให้ก็บ่มีประโยชน์ นี่ เพราะฉะนั้นแล้ว เฮาศึกษาให้ฮู้จัก พอศึกษาให้ฮู้จักแล้ว ปักหลักลงให้มันมั่น เพิ่นเอิ้นว่าความพอใจ ความพอใจนี่เป็นเบื้องต้น พอใจในบุญ พอใจในการเฮ็ดบุญ ตกลงใจ อิ่มใจ แล้วพากเพียรพยายามเฮ็ด คันมีความหลายๆ สิ่งหลายๆ อย่างที่เว้านี่รวมลงในจุดๆ เดียวกันแล้ว ตั้งอกตั้งใจเฮ็ด แล้วก็พินิจพิเคราะห์พิจารณาเบิ่งคักๆ ว่าบุญเป็นจั่งใด เหตุของบุญเป็นจั่งใด ผลของบุญเป็นจั่งใด สาเหตุของมันเป็นจั่งใด เฮาต้องค่อยเบิ่งไป ค่อยเฮ็ดไป แล้วก็ค่อยๆ หยับไป บ่แม่นว่ามันสิเกิดมาพึบขึ้นมาเทื่อเดียวโลด แบบว่าร่ำรวยแบบมหาศาลมาเทื่อเดียว แล้วจั่งสิเชื่อบุญหรือจั่งซั้นนั่น บ่ได้ ต้องอาศัยหลักการ คือเขาเจ้าเฮ็ดกรรม สร้างกรรมสร้างเวรนี่สร้างซุมื้อซุมื้อ คำเว้าก็เว้าอยู่ซุมื้อ เว้าในสิ่งที่มันบ่ดี ใจก็คิดอยู่ซุมื้อ มือก็เฮ็ดอยู่ซุมื้อ นี่ เฮ็ดในสิ่งที่บ่ดีตั้งแต่ตื่นนอนจนว่าฮอดค่ำ แต่ละมื้อแต่ละมื้อโดนๆ จั่งได้ทำบุญเทื่อหนึ่ง ในเมื่อได้มาทำบุญเทื่อหนึ่งแล้วก็ยอมือใส่หัว สมมุติว่าบริจาคเงินจักร้อยจักพันจั่งซี้ก็สาธุเด้อ ให้มันเป็นจั่งซั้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 น อธิษฐานไป ในเมื่อบ่ได้สมปรารถนาแล้วก็ว่าบุญบ่มี นี่ แต่บัดไปเฮ็ดบาปอยู่ซุมื้อซุมื้อนั่น ก็บ่มีผู้ใดปรารถนาเอา บ่มีผู้ใดอธิษฐานเอา แต่มันหากให้ผล เพราะฉะนั้นแล้วการเฮ็ดบุญก็ตาม การเฮ็ดบาปก็ตาม บ่ได้อยู่กับแรงอธิษฐาน บ่ได้อยู่กับแรงอธิษฐาน เมื่อเฮ็ดลงไปปุ๊บ ถึงเวลาผลมันให้ผลทันที คือเฮาเฮ็ดบาปปุ๊บมื้อนี้ เฮ็ดบาปมื้อนี้ มันบ่ให้ผลดอก แต่ว่ามื้อต่อๆ ไปมันอาจสิให้ผล หรือว่าภพต่อๆ ไป ชาติต่อๆ ไปอาจสิให้ผล นี่ พระพุทธเจ้าเพิ่นยังบอกว่า เฮ็ดบาปก็ตาม เฮ็ดบุญก็ตาม เฮ็ดในขณะนั้น ก็ได้ในขณะนั้น มีในขณะนั้น มันอยู่ตรงที่ว่า คนทุกคนนั่นสิฮู้จักบุญบ่ สิเข้าใจบุญบ่ แล้วก็สิฮู้จักผลของบุญบ่ เมื่อมันให้ผลน่ะ ส่วนมากคนบ่เข้าใจ บ่เห็น บ่ฮู้โตบุญ ก็เลยเข้าใจว่าเฮ็ดบุญแล้วบ่ได้บุญ นี่ คือกันกับกินข้าวนี่ หิวมาคักๆ นี่ พอกินเข้าไปคำหนึ่งปุ๊บ ความอิ่มมันก็เพิ่มขึ้นมาส่ำเฮากินคำหนึ่งนั่นล่ะ แต่ว่าถ้ากินคำเดียวแล้วเซา มันสิอิ่มบ่ บ่อิ่ม หิวมาคักๆ แล้วไปกินข้าวคำหนึ่งนี่ แม่นได้กินแซ่บปานใดก็ตาม ถ้ากินคำเดียวแล้วเซาเนี่ย แล้วกินคำเดียวแล้วเซา ไปนั่งเฮ็ดอยู่นี่ คล้ายๆ คือมันบ่มีข้าวเลยหั่นน่ะ ตกลงไปในท้อง บ่มีอาหารตกลงไปในท้องเลย นี่ บัดนี้มันหิวอยู่ซุมื้อ หิวอยู่ซุมื้อ สมมุติว่าบุญนี่มันอยากได้อยู่ซุมื้อ แต่ว่าเฮาบ่เฮ็ดซุมื้อ โดนๆ จั่งเฮ็ดเทื่อหนึ่ง มันก็ส่ำกันกับหิวข้าวแฮงๆ แล้วมากินคำเดียว มากินคำเดียวแล้วก็เซา บ่กินอีก ก็เลยเข้าใจว่าบุญบ่มี บุญบ่ให้ผล นี่ อันนี้คือกัน พระพุทธเจ้าเพิ่นได้เว้ากับพระอานนท์ว่า ดูก่อนอานนท์ สงสารคนอยู่ในโลกนี้ ที่ปรารถนาบุญ อยากได้บุญ แต่ว่าเขาบ่ฮู้จักบุญ ในเมื่อเขาบ่ฮู้จักบุญแล้ว พอไปทำบุญปุ๊บ เขาก็เข้าใจว่าเขาบ่ได้บุญ อีกอันหนึ่ง อีกประการหนึ่ง เมื่อเขาทำบุญปั๊บ ส่วนมากเขาสิถิ่มบุญไปข้างหน้า ย้อนบุญไปข้างหน้า ผลของบุญให้ไปอยู่ข้างหน้า ให้ไปอยู่ภพหน้า ให้ไปอยู่ชาติหน้า สาธุเด้อ การทำบุญมื้อนี้ ชาติหน้าให้ผู้ข้าเป็นจั่งซั้น ให้ผู้ข้าเป็นจั่งซี้ อธิษฐานไปเอา ไปรอไปชาติหน้าพุ้น ชาตินี้ก็เลยบ่ฮู้จักผลของบุญ นี่ ก็เปรียบเสมือนกับเด็กน้อย เฮาใช้เด็กน้อยให้ไปเอายา สมมุติว่านี่แม่คันเด้อ แม่คันตุ่มนี่ ไปเอายามาทาตุ่มให้แม่แน่ นี่ ยาอยู่ในตู้ยา คันตุ่มสิไปเอายามาทาตุ่ม แต่ว่าเด็กน้อยมันบ่ฮู้จักยา แม่นมันไปเปิดตู้ยาเบิ่งมันก็บ่ฮู้จัก มันมีแต่ยาทั้งหมด จักสิเอายาตัวใด สิเอายาแก้ปวดบ่ มาทา มาฝนทาตุ่มคัน หรือสิเอายาอิหยัง เด็กน้อยมันบ่ฮู้จัก แม่นมันไปยืนเบิ่ง มันสิไปค้นอยู่ในตู้ยา มันก็บ่ฮู้จักตัวเอา เพราะมันบ่ทันฮู้จักว่าอันใดเป็นยาทา อันใดเป็นยากิน อันใดเป็นยาแก้คันแก้ไข้ อันใดเป็นยาแก้ปวดแก้เมื่อย มันบ่ทันฮู้จัก แม่นมันสิถือยาอยู่ก็ตาม แต่มันบ่ฮู้จัก นี่ เพราะฉะนั้นในเมื่อมันบ่ฮู้จักแล้ว คันให้เลือก มันก็เลือกบ่ถูก เอาลองเลือกเบิ่งดู อันใดเป็นยาทา อันใดเป็นยาทาตุ่มคัน มันก็เลือกบ่ถูก นี่ นั่นคือคนบ่ฮู้จัก คนทำบุญคือกัน คันบ่ฮู้จักบุญนี่ มันเลือกบ่ได้ ว่าเฮ็ดจั่งใดมันสิได้บุญหลาย เฮ็ดจั่งใดมันสิได้อานิสงส์หลาย มันบ่ฮู้จักเลือก คันให้เลือกมันก็ไปเลือกเฮ็ดในสิ่งที่พอใจ สิ่งที่ถูกใจ สิเป็นบุญหรือเป็นบุญมันบ่ฮู้จัก แต่ว่าคันได้เฮ็ดปุ๊บแล้วมันม่วนแล้ว มันคิดว่าอันนี้คือบุญ นี่ คือกันกับคนพอใจในการฟังลำ พอใจในการฟังลำ พอใจในการกินเหล้า พอใจในการฟ้อน ถ้าได้กินเหล้า ได้ฟังลำ ได้ฟ้อน อันนั้นเขาก็เอิ้นว่าบุญ นี่ ถ้าเขาเข้าใจว่าอันนั้นคือบุญเนี่ย มาเฮ็ดคือเฮานี่บ่ได้บุญแน่บัด ถ้าเข้าใจว่าได้กินเหล้า ได้ฟ้อน ได้ม่วน ได้ฟังลำจั่งเป็นบุญนี่ คันมาเฮ็ดแนวเฮานี่บ่ได้บุญ นั่นเพราะหยัง เพราะเขาเข้าใจว่าบุญต้องเป็นจั่งซั้น เพราะฉะนั้น ถ้าเขาเฮ็ดบัดนี้ เฮ็ดคือจั่งเขาพอใจนี่ เฮ็ดตั้งแต่มื้อเกิดจนฮอดมื้อตาย สิได้บุญบ่บัด นับแต่มื้อสิจม นับแต่มื้อสิจน นับแต่มื้อสิตกอับลงไปเรื่อยๆ แล้วเขาก็สิบ่มีโอกาสสิได้รับลิ้มรสผลของบุญที่แท้จริงเลย เพราะหยัง เพราะเขาเข้าใจผิดแล้วตั้งแต่ทีแรก เข้าใจว่าอันนี้คือบุญ นี่ สมมุติว่าเหล้านี่ก็เป็นบุญ เบียร์นี่ก็เป็นบุญ หมอลำก็เป็นบุญ ฆ่างัวก็เป็นบุญ ฆ่าควายก็เป็นบุญ อันนี้เป็นบุญ สิ่งที่เขาเข้าใจว่าบุญนี่ เขาเข้าใจว่าเป็นบุญนี่ มันเป็นบาปเบิด แต่เขาเข้าใจว่าถ้ามีสิ่งเหล่านี้จั่งเป็นบุญ คันเฮ็ดบุญแล้วบ่มีสิ่งเหล่านี้บ่เป็นบุญ บุญบ่สมบูรณ์แบบ บุญบ่เต็ม เฮ็ดไปก็บ่ได้ เนี่ย ถ้าความพอใจเป็นจั่งซั้นแล้ว แม่นสิเฮ็ดมื้อละแสน มื้อละแสน จนฮอดมื้อตาย เขาก็บ่ได้บุญ นี่พระพุทธเจ้าเอิ้นว่าคนบ่ฮู้จักบุญ นี่ ถ้าสมมุติว่าเขามานำเฮานี่ บัดนี้มาอยู่จั่งเฮานี่ แม่นเขาสิย่างเหยียบไปเหยียบมาอยู่ เขาก็ว่ามันบ่ได้บุญ แม่นสิมานั่งฟังเทศน์นำเฮา มานั่งฟังธรรมนำเฮา เพิ่นพานั่งสมาธิก็ โอ้ย คันเฮ็ดจั่งซี้ได้บุญ มันก็สิยากหยัง เฮ็ดอยู่เฮือนก็ได้ แต่ลงมาวัดเฮ็ดหยัง นี่ มันสิเว้าไปปองนี่เด้ เพราะหยัง เพราะสินั่งหลับตาซื่อๆ นี่ นั่งอยู่ไสก็ได้ บ่หาแต่มาวัด เขาก็สิว่าไปจั่งซี้ แม่นบ่ นะ บาดนี้ ขนาดลงมาอยู่หม่องจั่งซี้แล้วยังเฮ็ดบ่ได้ อยู่เฮือนมันสิเฮ็ดได้จั่งใด มาอยู่หม่องสงบ หม่องสงัด หม่องเสงี่ยม หม่องบ่มีอิหยังรบกวนแล้วยังเฮ็ดบ่ได้อยู่ สิไปเฮ็ดอยู่เฮือนจ้างมันก็เฮ็ดบ่ได้ นี่ มาอยู่จั่งซี้ มีผู้พาเฮ็ด มีผู้เว้าให้ฟัง แล้วต้องเฮ็ดจั่งซี้จั่งซี้ ค่อยเฮ็ดไป เฮ็ดไป เฮ็ดไปนี่ มื้อนี้ได้ส่ำนี้ มื้อนี้ได้ส่ำนี้ มันบ่แม่นว่า มื้อเฮามาเฮ็ดปึ๊บ นั่งปึ๊บ ได้ยินครูบาอาจารย์เพิ่นว่านั่งสมาธินี่ จิตมันสิเบา โตเฮามันสิเบา กายก็สิเบา ใจก็สิเบา นั่งไปแล้วมันสิสงบเงียบ เฮามานั่งปึ๊บ ก็คือเห็นเฮือนโลด นั่งปึ๊บเนี่ย สมมุติว่าแม่ค้าก็คือเห็นแต่แนวสิขายพุ้น แต่สมมุติว่า เอ้า แต่สมมุติว่าแม่ค้าผู้นี้นี่ ขายอิหยัง ปกติแล้วขายของซ้ำ ขายอิหยังต่างๆ เนี่ย เอา สมมุติว่าเฮาขายอันนี้ได้ส่ำนี้ เฮาขายอันนั้นได้ส่ำนั้น ถ้าสมมุติว่าเฮาลงทุนส่ำนั้น มันสิได้ส่ำนั้น ส่ำนั้น มันสิคิดปรุงไปพุ้น คันมันเป็นอยู่จั่งซั้น มันก็บ่สงบแม่นบ่ล่ะ แม่นนั่งอยู่วัดมื้อมื้อมื้อคืน มันก็บ่มีความสุข คันมันคิดอยู่ นี่ แล้วเฮ็ดจั่งใดมันจั่งสิเซาคิดบัดนี้ จักสิเฮ็ดจั่งใดแล้ว แม่นอัดหูดังไว้ มันก็คิดอยู่คือเก่า นี่ ซุมเจ้าสิไปอัดหม่องใดไว้ อัดบ่ให้มันคิด นั่งหลับตาก็คิด มืนตาก็คิด หลับตาไว้ เอามือบีบหูดังไว้ นี่ มันคิดออกไปหม่องใด ความคิดนี่ คือมันออกทางหูบ่ เอ้า หูก็อัด หูดังก็อัด เอาอิหยังมาอัดไว้ในหูนี่ มันสิคิดบ่ เอาอิหยังอัดไว้ก็บ่อยู่ นี่ เฮาทุกข์ สมมุติว่าเพิ่นพานั่งสมาธิ เฮาทุกข์ย้อนว่าอยากให้มันสงบ อยากให้มันสงบ มันบ่สงบ มันก็เลยทุกข์ นั่น บาดนี้เฮาสิเฮ็ดจั่งใดบาดนี้ จักสิเฮ็ดจั่งใด มาถามครูบาอาจารย์ เฮ็ดจั่งใดอาจารย์มันจั่งสิเซาคิด ว่าเจ้าสิเฮ็ดจั่งใดแล้ว ครูบาก็นั่งคิดเพราะครูบา ครูบาก็อยากเซาคิดคือกัน แต่มันหังบ่เซา อยากให้มันเซาคิดอยู่ มันหังบ่เซา คันแม่นมันตั้งเวลาไว้นั่น ได้คืออันโทรทัศน์นี่บ่ ตั้งเวลาไว้ สมมุติว่าให้มันเล่นไปฮอด 3 ทุ่ม ให้มันดับปึ๊บโลด มันตั้งเวลาไว้ได้นี่ ตั้งไว้แล้วแม่นบ่ล่ะ ฮอด 3 ทุ่มให้มันเซาคิดปั๊บ พุ้นฮอด 6 โมงเช้าจึงออกมาเด้อ เนี่ย เฮ็ดจั่ง แต่มันหังบ่เซาเด้ พระอริยะเจ้าก็บ่เซาคิดคือกัน บ่แม่นว่าอยากเซาคิดแล้วมันเซาเลย มัน ที่เพิ่นมีความสุขนี่ เพิ่นเบิ่งหม่องนี้ คือความคิดมันโผล่ขึ้นมาปั๊บนี่ เฮาก็เบิ่งมันคิด พอความคิด สมมุติว่า แม่ค้านี่เคยขายของ คิดเห็นตอนเจ้าของนั่งขายของ โอ้ มันเห็นตอนกูขายของเนาะมื้อนี้ ตอนนี้บ่ได้ขายของเด้ ตอนนี้บ่ได้ขายของ เดี๋ยว ตอนนี้มันเป็นหยังคือคิดเห็นตอนขายของ ตอนนี้มึงบ่ต้องขายของเด้อ กูสิเอาพุทโธ นี่ มันคือเห็นตอนขายของแล้ว ตัดออกปุ๊บ เอาพุทโธขึ้นมา นี่ ตอนนี้บ่ขายของเด้อ ตอนนี้กูนั่งภาวนา ตอนนี้บ่ได้ขายของ นี่ ถ้าเฮาฮู้จักปุ๊บ ความคิดตัวนี้โผล่ขึ้นมากำหนดรู้ปั๊บ พอกำหนดรู้ปั๊บนี่ เฮาบ่ปรุงแต่งต่อไปว่าเฮาสิขายจั่งซี้ เฮาสิขายจั่งซี้ จั่งซี้นี่ เฮาบ่ปรุงแต่งต่อไป มันสิหยุด พอมันหยุดตัวนี้ดับลงไปปุ๊บ ตัวใหม่ก็เกิดขึ้นมาปุ๊บ สมมุติว่าเกิดขึ้นมาปุ๊บ โอ้ ตอนนี้ตอนเขามาซื้อ ลูกค้ามา โอ้ ผู้นั้นมันมาซื้ออันนั้นตัวมื้อนี้ เฮาคิดเห็นปั๊บ โอ้ ตอนนี้เขามาซื้อ แต่ว่าตอนนี้มันความคิดซื่อๆ ตอนนี้บ่มีไผซื้อ บ่มีไผขายเด้อ ตอนนี้เฮานั่งภาวนา เฮาฮู้แล้ว ตัด นี่ เพียงแค่เฮากำหนดรู้ปั๊บนี่ แต่ว่าพยายามควบคุมจิตใจว่า อย่าให้มันปรุง ที่มันเดือดร้อนนั่นเดือดร้อนย้อนว่ามันคิดโผล่ขึ้นมาปั๊บแล้วเฮาปรุงแต่งต่อไป อยากให้มันเป็นจั่งซั้น อยากให้มันเป็นจั่งซั้น นี่คือความอยาก แต่เฮาบ่ฮู้จัก เฮาบ่ฮู้จักว่ามันอยาก ในเมื่อมันปรุงแต่ง ความคิดนี่คือสังขารมันปรุงขึ้นมาปุ๊บ เฮาบ่ฮู้จักว่าตัวนี้คือความอยาก ความอยากเกิดขึ้นแล้ว อุปาทานกับความยึดมั่นก็เกิดขึ้นมาพร้อมกันนั่น แต่ว่าเฮาบ่ฮู้จักว่ามันเป็นอุปาทาน แล้วก็บ่ฮู้จักว่ามันเป็นความอยาก ความทุกข์กับความอยากกับอุปาทานมันเกิดขึ้นมาพร้อมกัน นี่ ถ้าเฮากำหนดรู้ปั๊บนั่นล่ะคือสติ ตัวนี้เกิดขึ้นมารู้ปั๊บ บ่ต้องอยากให้มันดับ บ่ต้องอยากให้มันเกิด เพียงแค่รู้ซื่อๆ นี่ อ้าว กูรู้แล้วนี่ อ้าว ตัวนี้มันเกิดขึ้นมาปุ๊บนี่ ถ้าสมมุติว่าคือเห็นลูกปั๊บ โอ้ ลูกเนาะนี่ บ่ต้องอยากให้ลูกเป็นจั่งซั้น บ่ต้องอยากให้ลูกดี บ่ต้องให้ลูกเป็น บ่ต้องปรุงแต่งต่อไป โอ้ อันนี้ลูก กำหนดว่าลูกแล้วก็พอ มันอยากคิด บ่ต้องให้มันคิด เบิ่งอีกตัวหนึ่ง มันอยากคิด ตัวยับๆ ตัวที่สาม มันอยากคิด มันอยากปรุงแต่งต่อไปอีก อยากให้ลูกเป็นจั่งซี้ ลูกเป็นจั่งซั้น บ่อยากให้ลูกไปจั่งซั้นจั่งซั้น นี่คือตัวหนึ่งมันอยากผลักดัน มันอยากคิดต่อไป เฮาทุกข์ย้อนตัวพุ้นเด้ เฮาบ่ได้ทุกข์ย้อนตัวคิด คิดหั้นคิดดี คิดชั่ว คิดหั้นคิดบ่มี เฮาบ่ได้ทุกข์นำตัวนี้ อันโตมันทุกข์น่ะ มันทุกข์นำโตอยากพุ้น โตทางในเลิกเข้าไปอีกพุ้น นี่ เพราะฉะนั้นแล้วการทำบุญทุกประเภทนี่ แม่ออก พ่อออก ซุมเจ้าอย่าปรารถนาว่าทำบุญนี่อยากร่ำอยากรวย อยากให้ผัวเป็นจั่งซั้น อยากให้เมียเป็นจั่งซี้ อยากให้ลูกเป็นจั่งซั้น ซุมเจ้าอย่าปรารถนาจั่งซั้น คันซุมเจ้าปรารถนาจั่งซั้น นั่นแสดงว่าซุมเจ้าบ่ฮู้จักบุญ แล้วก็บ่ฮู้จักวิธีใช้บุญ เว้าง่ายๆ เดี๋ยวนี้นี่ เฮาแต่เฮานี่เปรียบเสมือนกับลิงนะ เปรียบเสมือนกับแต่เฮานี่คือลิง บุญนี่คือเพชร ลิงนี่มันบ่ฮู้จักคุณค่าของเพชรเด้ ถ้าสมมุติว่าเอาเพชรเม็ดหนึ่งนี่ ส่ำบักสีดา นี่ แล้วก็บักสีดาหน่วยหนึ่งมาส่ำกัน เพชรกับบักสีดานี่เอามาให้ลิงนี่ ลิงมันสิพอใจบักสีดากว่าเพชรเด้ เพราะหยัง เพราะลิงมันบ่ฮู้จักคุณค่าของเพชร มันฮู้จักแต่คุณค่าของบักสีดา นี่ คันให้มันเลือกเอา มันก็เลือกเอาบักสีดา คันให้ลิงเลือก เพชรนี่มันจับขึ้นมาดมเบิ่งแล้วมันก็ถิ่ม มันกินบ่ได้ นั่นเพราะหยัง เพราะลิงมันบ่ฮู้จักคุณค่า แม่นมันถือมา มันก็จักสิเอาไปเฮ็ดอิหยังเพชรน่ะ มันกินบ่ได้ นี่ แม่นถือไปมันก็ไปอมเล่นซื่อๆ เมื่อยเล่นแล้วมันก็ถิ่ม นี่คือมันบ่ฮู้จักคุณค่าของเพชร คนบ่ฮู้จักคุณค่าของบุญคือกัน บ่ฮู้จักบุญ บ่ฮู้จักผลของบุญ บ่ฮู้จักโตบุญ เฮ็ดบุญอยู่ซุมื้อซุมื้อ แต่ว่าบ่ฮู้จักบุญ นี่ ก็เลยบ่ฮู้จักวิธีใช้บุญ ได้บุญไปแล้วก็จักสิไปเฮ็ดอิหยัง นี่ ถ้าสมมุติว่าบุญมันเป็นก้อน คือข้อยเว้านี่ เป็นคือเพชร คือวัตถุอันหนึ่ง เป็นวัตถุอันหนึ่งเป็นก้อนนะ สมมุติว่าซุมเจ้ามาในวัดทุ่งคำบอนมื้อนี้ นี่ มาหา เอา มาหาครูบาอาจารย์เพิ่นนี่ มื้อนี้แม่ออกผู้นี้นี่ มื้อนี้เจ้าได้บุญส่ำนี้เด้อ เนี่ย เพิ่นยื่นให้เป็นก้อน ให้ผู้ละก้อน ผู้ละก้อนนั่นครับ ให้ผู้ละก้อน สมมุติว่า เอา แม่ออกรวยนี่ก็ให้ก้อนหนึ่ง ส่ำบักละมุดนี่ บัดนี้ ถ้าสมมุติว่าซุมเจ้าได้บุญผู้ละก้อน ผู้ละก้อนนี่ สมมุติว่าข้อยถาม ข้อยสิถามซุมเจ้าว่า บุญก้อนนี้ซุมเจ้าสิเอาไปเฮ็ดอิหยัง นี่ เอา แม่ออกรวย ถ้าสมมุติว่าบุญส่ำบักละมุดนี่ เอา ครูบาเพิ่นเอาบุญให้เจ้าก้อนหนึ่งปุ๊บ บุญก้อนนี้เจ้าสิเอาไปเฮ็ดอิหยัง เจ้าเคยคิดจักเทื่อบ่ บ่คิดว่าสิได้มาเป็นก้อน ติ คิดว่าอันเฮ็ดบุญขอแต่ได้เฮ็ดคือจะเป็นสูตร นั่นคือเขาเจ้าเข้าใจจังซั่น บัดนี้ถ้าสมมุติว่ามันเป็นก้อน เจ้าสิเอาไปเฮ็ดหยังบุญ ส่วนมากนี่ไทเฮานี่ สมมุติว่าเอาเมือแล้วแม่นบ่ล่ะ สมมุติว่า อันนี้เด้อ บุญเด้อลูกเด้อ บุญเด้อ เอาเมือแล้ว เฮาบ่ฮู้จักว่าจักสิเอาไปใช้เฮ็ดหยัง ลงมามื้อนี้ก็ได้ก้อนหนึ่ง ลงมามื้อนั้นก็ได้ก้อนหนึ่ง เอาไปมาแล้วเต็มเฮือนอยู่บุญนั่น เอาไปมาลูกก็เตะเล่นอยู่ บ่ฮู้จักความสิใช้ จักสิเอาไปใช้อิหยังแม่นบ่ล่ะบุญนี่ บ่ฮู้จักความสิเอาไปใช้บุญ เอาไปมาแล้วผู้ใดมาเขาก็ถือไป ผู้ใดมาเขาก็ลอยไปเบิด คันมันเป็นก้อนมันซั่นดอก เพราะอิหยัง เพราะเฮาบ่ฮู้จักแนวใช้ ครูบาอาจารย์ก็จักเพิ่นเว้าบ่เว้า จักเพิ่นบอกบ่บอก ว่าวิธีนี่บุญนี่เอาไปใส่อิหยัง เพิ่นก็บ่บอก เฮาก็เลยบ่ฮู้จักว่าคุณค่าของบุญนี่ ได้มาแล้วสิเอาไปเฮ็ดอิหยัง นี่ อันนี้เฮายังหลงอยู่เด้ เฮายังหลงอยู่ ที่แท้จริงมันก็ฮู้จักเบิดซุคนนั่นแหละ ว่าถ้าสมมุติว่ามันเป็นก้อนแล้วมันต้องฮู้จักวิธีใช้อยู่หั่น แต่ว่าเฮาบ่ฮู้จัก เพราะว่าย้อนมันบ่เป็นก้อน ย้อนมันเป็นจั่งซี้ เฮาเฮ็ดบุญแล้ว เฮ็ดบุญเล่า เฮ็ดแล้ว เฮ็ดเล่า เฮ็ดปีแล้ว ปีแล้ว เดือนแล้ว เดือนแล้ว ก็เลยว่าคล้ายๆ คือบ่ได้บุญ ก็ย้อนว่าคันได้บุญมาแล้วนี่สิเอาไปเฮ็ดอิหยัง เอา นี่ เกิดว่าเอาลูกก็บ่ดี ลูกก็เป็นจั่งซั้น พ่อก็เป็นจั่งซี้ แม่ก็เป็นจั่งซี้ ค้าขายก็เดี๋ยวก็เขาคด เดี๋ยวก็เขาโกง บุญเป็นหยังคือบ่ซ่อย แต่สมมุติว่าได้เป็นก้อนนี่สิเอาไปฝนกิน ฝนกินแล้วเขาสิบ่คดเฮาติ เขาสิบ่โกงเฮาติ หรือว่าสมมุติว่าได้บุญก้อนหนึ่งแล้ว ใส่ถุงเสื้อไปแล้ว สมมุติว่ารถท่วมนี่เฮาสิบ่เจ็บติ มันสิเป็นจั่งซั้นอยู่บ่ ถ้าสมมุติว่าย่างไปเตะสะดุดหัวเล็บแตกปุ๊บ เอามาฝนทาบ่ จั่งซี้บ่ บุญนี่ เฮาสิเอาไปเฮ็ดอิหยัง นี่แหละ หม่องมันสำคัญ หม่องมันสำคัญ หม่องมันสิว่า เฮาสิชี้แจงแยกแยะแบบใด คันสิเว้าเรื่องบาปเรื่องบุญให้คนฟังนี่ มันจั่งอธิบายยาก มันจั่งอธิบายยาก เพราะว่าเฮาบ่ฮู้จักว่าติ เพียงแค่ว่า สมมุติว่าเขามาถามเฮาแล้ว สมมุติว่ามีคนถามเฮา มีคนถามซุมเจ้า คือข้อยถามนี่ ซุมเจ้าสิตอบแบบใด นี่ มันดีแล้วได้ที่บุญบ่เป็นก้อนนี่ คันมันเป็นก้อนนี่เหยียบแตกกินเบิด เพราะว่าเอาเมือแล้วก็เมือกองไว้ซื่อๆ บ่ฮู้จักแนวใช้แม่นบ่ล่ะ นี่ล่ะก็ย้อนว่าเฮ็ดอยู่ก็เลยบ่ได้บุญ นี่ พระพุทธเจ้าเพิ่นก็เลยว่า การเฮ็ดบุญนี่ บริจาคทานก็ตาม รักษาศีลก็ตาม ภาวนาก็ตาม ถ้าผู้ใดเฮ็ดแล้วปรารถนาสิ่งอื่น นั่นบ่แม่นจุดมุ่งหมายของศาสนาพุทธ ถ้าผู้ใดมานั่งภาวนาแล้ว มาทำบุญแล้ว บริจาคทานแล้ว ปรารถนาอยากร่ำอยากรวย อยากค้าขายจั่งซั้นจั่งซี้ ปรารถนาสวรรค์ ปรารถนาพรหม ปรารถนาอยากให้ผัวดี อยากให้เมียดี อยากให้เป็นจั่งซั้นจั่งซี้ คันผู้ใดปรารถนาจั่งซี้นี่ นี่แสดงว่าผิดเป้าหมาย นี่ พระพุทธเจ้าว่าผิดเป้าหมาย นี่บ่แม่นคำสอนของพระพุทธเจ้า คำสอนของพระพุทธเจ้าเนี่ยว่าคนผู้มาทำบุญทุกประเภท เริ่มต้นตั้งแต่รักษาศีลบริจาคทานขึ้นมา จนมาฮอดสูงสุดคือมานั่งฟังธรรม มานั่งภาวนานี่ คือต้องทำเพื่อจะชำระกิเลส จั่งสิแม่นทางคำสอนของพระพุทธเจ้า กิเลสอยู่ในจิตใจของเฮานี่ มันเฮ็ดให้เฮาทุกข์ ผัวบ่ได้เฮ็ดให้เฮาทุกข์ เมียบ่ได้เฮ็ดให้เฮาทุกข์ ลูกบ่ได้เฮ็ดให้เฮาทุกข์ หมู่พวกเพื่อนฝูงบ่ได้เฮ็ดให้เฮาทุกข์ แต่ว่ากิเลสตัวที่อยู่ในใจของเฮานี่เฮ็ดให้เฮาทุกข์ นี่ เพราะฉะนั้นแล้วการทำบุญ การบำเพ็ญภาวนาทุกสิ่งทุกอย่างนี่ ทำเพื่อหลอมเข้ามาในใจเป็นเจ้าของ บริจาคบาทหนึ่ง 2 บาท 10 บาท ฮอดหมื่น ฮอดแสน ก็ดึงเข้ามาในใจนี่ บ่ต้องถิ่มไปชาติหน้า ให้มันไปพร้อมกันกับเฮา สิไปสวรรค์ สิไปพรหม สิไปนิพพาน ก็ให้มันไปพร้อมกันกับเฮา อย่าให้มันไปถ่าอยู่ชาติหน้าบุญนั่น ให้น้อมเข้ามา เพิ่นว่าน้อมเข้ามาเลย บ่ต้องปรารถนา บ่ต้องปรารถนาอย่างอื่น บ่ต้องว่าสาธุเด้อ ผู้ข้าทำบุญบริจาค ทำบุญมื้อนี้ สร้างกองบุญมื้อนี้ ขอให้ลูกผู้ข้าเป็นจั่งซั้น ขอให้มันสอบได้จั่งซั้นจั่งซี้ บ่ต้องอธิษฐานไปแบบนั้น คันอธิษฐานไปแบบนั้นผิดเป้า พระพุทธเจ้าว่าผิดเป้า นั่นบ่แม่นหน้าที่ของบุญ หน้าที่ของบุญนี่คือต้องมาชำระเจ้าของเป็นหลัก ชำระเจ้าของเป็นหลัก คือพระพุทธเจ้านี่เพิ่นตัดสินพระทัยก่อนสิออกบวชนี่แม่นบ่ล่ะ ย่างเปิดประตูห้องเข้าไปปุ๊บ เห็นเมียนอนกอดลูกอยู่ ว่าสิไปอุ้มลูกเบิ่ง บ้า คันสิไปจับแขนเมียออก สิเอาลูกมาอุ้ม เมียก็สิตื่น คันเมียตื่นนี่เมียก็บ่ให้ไปแล้ว ไปบวชนี่ ถึงเวลาแล้ว จะต้องไป ไปหาสิ่งที่พึงประสงค์ซะก่อน ไปหาสิ่งที่มาเยียวยาความเกิด ความแก่ ความเจ็บ ความตาย ความเจ็บปวดทรมาน ความทุกข์ ความยาก ทุกสิ่งทุกอย่าง เพิ่นว่าสิไปหายามาแก้ซุมนี้ คันได้ยาแล้วจั่งสิกลับมาหาแม่กับลูกนี่ใหม่ นี่ นั่นคือเพิ่นตัดสินใจออกไปปั๊บ ไปชำระเจ้าของซะก่อนเด้ ชำระเจ้าของ ฝึกฝนอบรมตนเจ้าของ ชำระกิเลสได้ คายกิเลสออก อาสวะทั้งหลายทั้งปวง จิตของเจ้าของบริสุทธิ์ผุดผ่องทั้งหลายทั้งปวงเบิดปึ๊บแล้ว จั่งฮู้จักว่า โอ้ ความสุขที่แท้จริงอยู่ในนี้ บ่แม่นว่าคนสิมีความสุขนี่ บ่แม่นว่ามีความสุขย้อนมีผัวดี ย้อนมีลูกดี ย้อนมีเมียดี ย้อนมีหมู่มีพวกดีเด้ คนมีความสุขนี่คือจิตใจของเจ้าของที่ได้เป็นหลัก จิตใจของเจ้าของปกติ ขาวสะอาดบริสุทธิ์ คบหมู่คบพวกก็บ่มีคำว่าสิไปเอารัดเอาเปรียบเขา แล้วก็บ่มีคำว่าอยากให้เขาเอารัดเอาเปรียบ มีแต่อยากให้เขาได้ดี อยากให้เขามั่งมี มีความสุขนี่ คนบ่มีความสุข จิตใจที่บริสุทธิ์นี่เป็นจั่งซี้ ในเมื่อเขาไปหาเขาปั๊บ หรือว่าเขามาหาเฮาปั๊บ นี่ เพียงแค่เขาเข้ามานี่ กระแสตัวนี้ กระแสของบารมีตัวนี้ มันสิออกไปท่วมเอง คือจั่งพระพุทธเจ้านี่ คนเพียงแค่เห็นพระพุทธเจ้านี่ แค่ได้ยินคำว่าพระพุทธเจ้านี่ มันศรัทธามันเกิดขึ้นแล้วแม่นบ่ล่ะ ศรัทธามันเกิดขึ้นแล้ว เพราะอิหยัง เพราะว่าบารมีที่เพิ่นสั่งสมมาเป็น 20 อสงไขยน่ะ บารมีของเพิ่นน่ะ มันล้นฟ้าแล้ว สิเว้าคือล้นฟ้า บาดนี้ผู้ที่ปรารถนาจักฟังธรรมน่ะ ผู้ปรารถนาจักฟังธรรม ผู้ปรารถนาจักชำระกิเลสในใจของเจ้าของน่ะ เพียงแค่ฮู้จักว่านี่ล่ะคือพระพุทธเจ้านี่ แค่เห็นนี่ คล้ายๆ คือมันเบิดไปครึ่งหนึ่งแล้วเด้ กิเลสอยู่ในใจนั่น คุยาวลงไปครึ่งหนึ่งแล้ว นี่ บาดนี้พอพระพุทธเจ้าว่า ดูก่อนภิกษุทั้งหลาย ถ้าพวกเธอปรารถนาความสุข พวกเธอพึงทำอย่างนี้อย่างนี้ พอพระพุทธเจ้าบอกจั่งซี้นี่ ผู้มันเต็มแล้วน่ะ ผู้มันตั้งใจไว้แล้วน่ะ หลุดปึ๊ดออกมาเลยว่าซั่น เนี่ย อย่างพระอัญญาโกณฑัญญะนี่ แสดงธรรมยังบ่ได้จบครับ ได้บรรลุธรรม นั่นเพราะหยัง เพราะความตั้งใจ แล้วก็การสั่งสมบุญญาบารมีมาเพียงพอแล้ว อิหยังก็เพียงพอแล้ว บาดนี้ความตั้งใจของเจ้าของนั่น พระอัญญาโกณฑัญญะทำบุญนี่ ในแสนกัป ทำบุญมานี่ ทำบุญเพื่ออิหยัง สาธุเด้อ เกิดชาติใดชาติใด แม่นได้พ้อพระพุทธเจ้าก็ขอให้ได้บรรลุธรรมก่อนหมู่ ได้ฟังธรรมจากพระพุทธเจ้าก่อนหมู่ แล้วได้บรรลุธรรมก่อนหมู่ ได้เข้าใจธรรมก่อนหมู่ ได้เป็นพระอรหันต์ก่อนหมู่ นั่นแหละคือความตั้งใจของพระอัญญาโกณฑัญญะ ตั้งแต่สมัยสั่งสมบุญญาบารมี เฮ็ดบุญก็เฮ็ดก่อนหมู่เด้ เพิ่นนี่ฟ้าวเฮ็ดก่อนหมู่ นี่ สมมุติว่าเฮ็ดนา สมัยนั้นเฮ็ดนาแม่นบ่ แต่เริ่มต้นน่ะเฮ็ดนา พอข้าวเริ่มเป็นน้ำนมนี่ บ่ทันได้พอเกี่ยว บ่ทันได้พอเหมา พอข้าวเริ่มเป็นน้ำนม ก็ไปเกี่ยวมาเลย มาคั้นเอาน้ำนมข้าวนั่น นี่ มาทำทานก่อนหมู่ บริจาคทานก่อนหมู่นี่ เอาน้ำนมข้าวนั่นมาถวายพระ ก็อธิษฐานเอานี่ ขอให้ได้บรรลุธรรมก่อนหมู่ ขอให้ได้ฟังธรรมก่อนหมู่ พอข้าวพอเกี่ยวแล้วก็ ก่อนที่เจ้าของจะกินนั่น ข้าวที่เกี่ยวมาฟาดมาน่ะ มาตำมานวดเอาเป็นข้าวสารแล้วก็ไปทำบุญ เฮ็ดอิหยังก่อนที่เจ้าของสิใช้ ก่อนที่เจ้าของสิกิน นั่นเพิ่นเอิ้นว่าเฮ็ดก่อนหมู่ ตั้งแต่หั้นมาทำบุญก่อนหมู่มาเรื่อยๆ นี่คือสั่งสมเพื่อว่าให้ได้ฟังธรรมก่อนหมู่ ได้ให้บรรลุธรรมก่อนหมู่ เพียงแค่ได้ยินว่าพระพุทธเจ้านี่มันบรรลุแล้วเด้ นี่ พระพุทธเจ้าแสดงธรรมไปจบบาทพระคาถาเดียวปุ๊บได้บรรลุโสดาบัน นี่ เพียงแค่ไปอีกบาทพระคาถาหนึ่ง สองบาทพระคาถา เพียงแค่เว้าว่าทุกสิ่งทุกอย่างเกิดขึ้นแต่เหตุ ถ้าจะดับสิ่งใดสิ่งหนึ่งให้ดับที่เหตุ เว้าส่ำนี่ได้บรรลุโสดาบันแล้วเด้ พระอัญญาโกณฑัญญะนี่ได้บรรลุโสดาบันแล้วว่าซั่นเถาะ พระพุทธเจ้าแสดงธรรมส่ำนี่ นี่ แล้วก็ไปแสดงถึงทุกข์ เหตุที่ให้เกิด เฮ็ดให้เกิดทุกข์ ความทุกข์เกิดมาจากไส เกิดมาจากอวิชชาปัจจยาสังขารา ก็ไล่ไปจักหน่อยนี่ก็สูงขึ้น วิปัสสนาสูงขึ้น สูงขึ้น ได้บรรลุธรรมในขณะที่พระพุทธเจ้าแสดงธรรมบ่ทันได้จบน่ะ นี่ พระพุทธเจ้าจึงได้อุทานออกมาว่า อัญญาโกณฑัญญะ รู้แล้ว อัญญาโกณฑัญญะ รู้แล้ว มีพยานแล้ว นั่นคือผู้ทำบุญปรารถนาในสิ่งที่ถูกต้อง เพราะฉะนั้นแล้วให้เฮาเข้าใจเพียงแค่ว่าบุญนี่ เฮาต้องเอามาชำระกิเลสเด้อ ส่วนอื่นๆ น่ะ ส่วนความร่ำความรวย ความมั่งความมี ความดีความงาม ผัวดีเมียดี ลูกดี หมู่พวกเพื่อนฝูงดี ได้อิหยังดีๆ นั่น สิ่งแวดล้อมทั้งหลายนั่น เฮาบ่ต้องปรารถนาก็ได้ บ่ต้องปรารถนาก็ได้ ถ้าเฮาเฮ็ดเหตุมันดีแล้ว อย่างเฮาลงมาจังซี่นี่ เฮามาศึกษาเหตุของมันแม่นบ่ล่ะ เพิ่นว่าเว้าดีก็เป็นบุญ เฮ็ดดีก็เป็นบุญ คิดดีก็เป็นบุญ ย่างดีก็เป็นบุญ กราบดีก็เป็นบุญ เฮ็ดอิหยังก็เป็นบุญ สิ่งเหล่านี้นี่ เฮาเฮ็ดเหตุมันไว้แล้ว มันยังสิได้มาเบิดนั่นล่ะ ซุมื้อน่ะ ลูกดี ผัวดี เมียดี หมู่พวกเพื่อนฝูงดี ความร่ำความรวย ค้าขายมั่งมีศรีสุขน่ะ มันยังสิได้มาเบิด บ่ปรารถนาก็ได้ สิ่งเหล่านั้น แต่สิ่งที่เฮาควรปรารถนาเดี๋ยวนี้เนี่ย สาธุเด้อ การสั่งสมบุญบารมีในครั้งนี้ การบริจาคทานก็ดี การรักษาศีลก็ดี การฟังธรรมก็ดี แล้วก็การนั่งภาวนาก็ดี ขอให้จิตใจของข้าพเจ้า จงมีสติ จงมีปัญญา จงมีสติ จงมีปัญญา เพื่อสิชำระอาสวะ เพื่อสิขูด เพื่อสิเกาอาสวะ ออกจากจิต ออกจากใจ แม่นบ่ได้บรรลุชาตินี้ ชาติต่อๆ ไปก็ขอให้ได้ป่องกว่านี้ ขอให้ได้ฉลาดกว่านี้ นี่ เพราะฉะนั้นแล้วการทำบุญต้องน้อมลงมาในใจนี้ บ่ต้องถิ่มไปใส่สวรรค์ บ่ต้องถิ่มไปข้างหน้า บ่ต้องปรารถนาดอกบัดนี้ ปรารถนาเพียงว่าให้มันเบิดกิเลส ถ้ามันสมบ่เบิดชาตินี้ก็ให้มันเบิด ถ้าเบิดกิเลสแล้วแม่นไปค้าขายก็สบายสบาย บ่ย้านขาดทุน บ่ย้านหลุบ บ่ย้านคนมาคด บ่ย้านคนมาโกง บ่ย้านเขามาด่า บ่ย้านเขามาป้อย บ่ย้านเขามาฆ่า คันใจบ่มีกิเลสเด้ นี่ อันนี้ถ้าเฮาบ่คิด อันซุ่มๆ มีกิเลสอยู่นี่ คิดไปว่า เอ้ย คันเฮ็ดได้คือยังครูเพิ่นเว้า มันก็บ่แม่นคนเท่านั้นแล้ว แม่นบ่ล่ะ คนเข้าใจว่าถ้าใจบ่มีกิเลสแล้วสิบ่อยาก สิบ่เฮ็ดอิหยัง สินั่งโซโลอยู่ คือพระพุทธรูปนี่ บ่ แต่เฮาสิคิดว่าจังซั่นบ่ คิดว่าพระอรหันต์สิเป็นจังซั่นบ่ พระอรหันต์ก็คิดคือกันกับเฮานี่ล่ะ ใช้ใจดวงเดียวกัน คิดก็คิดคือกัน คิดอดีตก็คิดคือกัน อนาคตก็คิดคือกัน สมมุติว่าแก้วนี่ เพิ่นก็ว่าแก้วคือกันกับเฮานี่ล่ะ เพิ่นบ่ได้ว่าเพชรนิลจินดาเด้ ยกแก้วขึ้นมาก็ดี พระอรหันต์นั่น กำขี้ขึ้นมา เพิ่นก็ว่าขี้คือเฮานี่แหล้ว เพิ่นบ่ได้ว่าทองคำตัวนั้น เพิ่นก็บ่ได้ว่าเด้ เหม็นเพิ่นก็ว่าเหม็น หอมเพิ่นก็ว่าหอมคือกันกับเฮานี่ล่ะ คันเว้าไปตามสมมุติ คันเว้าไปตามวิมุตติแล้วเพิ่นบ่เว้า พระอรหันต์กับพระอรหันต์สิบ่ไปถามว่าจิตใจของเจ้าตั้งแต่บรรลุอรหันต์แล้วเป็นจั่งใด สิบ่ถามกันจั่งซี้ เพราะหยัง เพราะว่าคำว่าวิมุตติน่ะมันเป็นรสชาติอันเดียวกันเบิด พระพุทธเจ้าบ่สงสัยในสาวก สาวกบ่ได้สงสัยในพระพุทธเจ้า คำว่าวิมุตติน่ะ แต่เพิ่นสิมาเว้าว่าแก้วใบนี้ไผเอามา แก้วใบนี้เฮ็ดมาจากหยัง นี่คือเอาสมมุติมาเว้ากันซื่อๆ เด้ ถามกันซื่อๆ แต่ถ้าสิเว้าเรื่องวิมุตติเพิ่นบ่เว้า คือธรรมที่เป็นวิมุตติที่แท้จริงนั่น ไม่มีคำพูด บ่มีคำบรรยาย สิเว้าได้ คันสิเว้า เว้าเพียงแค่ว่า ปัจจัตตัง เวทิตัพโพ วิญญูหี นี่ก็คือสมมุติ เป็นสิ่งที่รู้ได้เฉพาะตน เป็นสิ่งที่ผู้รู้ก็รู้ได้เฉพาะตนนี่ อันนี้ก็คือสมมุติ แต่ถ้าวิมุตติที่แท้จริงแล้ว ไม่มีตัวหนังสือ บ่มีคำว่าสิไปเว้า สิไปเปรียบเทียบว่าเป็นจั่งซั้นเนาะ เป็นจั่งซั้นเนาะ เป็นจั่งซั้นเนาะ คือเฮาเว้ากันอยู่ซุมื้อซุเว็นนั่นบ่มี ในคำว่าวิมุตติที่แท้จริงนั่นคือคำว่านิพพาน นิพพานที่แท้จริงนั่นบ่มีคำเว้าใด โอ้ แล้วก็แล้วโลด นี่ พระอรหันต์นี่ สมมุติว่าได้บรรลุธรรมปั๊บ แล้วย่างไปถามพระพุทธเจ้า ไปกราบปั๊บปั๊บลง ข ข้าแต่พระผู้มีพระภาคเจ้า การบรรลุอรหันต์เป็นอย่างนี้หรือพระเจ้าข้า สิบ่ถาม นี่ มีพระองค์หนึ่งตั้งใจว่าสิไปถามพระพุทธเจ้าว่าความเกิดความดับเนี่ยมันเป็นจั่งใดนอ นี่ย่างไป ไปฮอดกุฏิพระพุทธเจ้าแล้วฝนตก ฝนตกแล้วน้ำมันหยด หยดจากใส่คาลงมา หยดลงมาปั๊บมันก็เป็นฟองแม่นบ่ล่ะ เฮาเคยเห็นตัวฟองน้ำ มันหยดปั๊บแล้วมันฟองลอยไปก็แตกป๊อก นี่ เป็นฟองขึ้นก็ลอยไปก็แตกป๊อก โอ้ คำว่าโอ้นี่ ตั้งใจว่าจะไปถามพระพุทธเจ้านั่นย่างกลับไปกุฏิเลย บ่ถามพระพุทธเจ้าเลย ความเกิดความดับเป็นอย่างนี้หรือพระเจ้าข้านี่ บ่ถาม ไปถามมันหยังหายสงสัยหรอก คือกันกับสมมุติว่าเอาแม่ออกรวยนี่ ย่างไปเตะตอปั๊บ หัวเล็บแตก สิกลับมาถามข่อยอยู่บ่ว่าเตะตอนี่หัวเล็บแตกเป็นจั่งซี้บ่ ข้าน้อย สิกลับมาถามข่อยอยู่ติ บ่มีผู้ใดสงสัย คันได้เตะล่ะ ฮู้จักก่อนหมู่ ย่างไปนำกันเป็นพันก็ตาม ผู้เตะนี่ฮู้จักทันทีเลยปั๊บ ตอนนี้หัวเล็บกูแตกแล้ว ย้อนกูเตะตอ นี่ อันนั้นคือกัน คำว่าบรรลุธรรมคือกัน ถ้าได้บรรลุปั๊บแล้ว แม่นพระพุทธเจ้านั่งอยู่ตรงหน้าก็บ่ถาม แล้วก็คำว่าลังเลสงสัยไม่มี คำว่าลังเลสงสัยไม่มี เพราะฉะนั้นแล้ว สมมุติว่าพระโยมนั่งนำกันอยู่เป็นพันนั่นแหละ หรือว่านั่งอยู่เป็นหมื่น พระพุทธเจ้าแสดงธรรมไป แสดงธรรมไปแล้ว คนผู้นั่งอยู่กลางเคิ่งหมู่นั่นได้บรรลุธรรม ได้บรรลุอรหันต์ในขณะนั้น เขาก็สินั่งนิ่งอยู่ธรรมดา แต่ว่าเขารู้ตัวของเขาเองว่าตอนนี้เขาเบิดกิเลสแล้ว พระพุทธเจ้าก็ฮู้จักว่าผู้นั้นเบิดกิเลสแล้ว แต่ว่าคนนั่งอยู่นำกันเป็นหมื่นบ่มีไผฮู้จัก นี่ บ่มีไผได้ฮู้จัก นอกจากพระพุทธเจ้า แต่โตผู้เป็นนั่นฮู้จัก ฮู้จักว่าตอนนี้จิตของเจ้าของระดับใดระดับใดขึ้นมา ขึ้นมา ขึ้นมา แล้วจิตของเจ้าของชำแหละออกจากกิเลสออกมาแล้ว ชำแหละออกจากอาสวะออกมาแล้ว การหลุดพ้นเกิดขึ้นแล้ว ภพใหม่บ่มีอีกแล้วสำหรับเฮา ฮู้จักทันทีเลยว่าซั่น นี่ แล้วก็สิบ่ได้เข้ามาถามพระพุทธเจ้าว่าตอนนี้ข้าพระพุทธเจ้าได้บรรลุพระอรหันต์แล้วใช่ไหมพระเจ้าข้านี่ บ่ปรากฏว่ามีพระอรหันต์องค์ใดมาถาม เพราะอิหยัง เพราะบ่สงสัย คือกันกับบักพริกนี่ สมมุติว่าเอาบักพริกแจกให้เบิดทุกคนอยู่นี่ แล้วอาตมาสิบอกว่าบักพริกนี่เผ็ดเด้อโยมเด้อ คันผู้ใดอยากฮู้จักแกะเบิ่ง หยำเบิ่ง แล้วทุกคนอยู่นี่หยำบักพริกพร้อมกันเบิดกว่า สิบ่มีผู้ใดมาถามข่อยเลยว่าเผ็ดเป็นจั่งซี้ติยาคู ผู้ใดหยำเข้าไปปุ๊บ โอ้ เป็นจั่งซี้บ่เผ็ด โอ้ เป็นจั่งซี้ดีโลด แม่นซุมเจ้าสิไปลี้กินอยู่มุ้งพุ้นก็ตาม สิไปลี้กินอยู่เฮือนพุ้นก็ตาม โอ้ เผ็ดนี่เป็นจั่งซี้เนาะ จั่งพอยาคูเพิ่นว่าเผ็ดนี่มันเป็นจั่งซี้ มันฮ้อน มันทุกข์ มันทรมาน มันเป็นจั่งซี้ติ โอ้ เป็นจั่งซี้เนาะเผ็ดนี่ แม่นมาพ้อกันก็สิบ่เว้า บ่ต้องเว้าเลยว่าเผ็ดเป็นจั่งใดแนว ก็บ่ต้องเว้ากัน ฮู้จักทันทีเลย นี่ล่ะ คือการนิพพานก็คือกัน การบรรลุธรรมก็คือกัน จิตที่หมดกิเลสก็คือกัน เพราะฉะนั้นแล้วถ้าผู้ใดอยากฮู้จักจุดนั้นก็คือการทำบุญก็ต้องตั้งเป้าไปใส่ตัวนั้น คือหลักสุดท้ายน่ะคือหลักนั้น เปรียบเสมือนกับว่าแต่เฮาเดี๋ยวนี้นี่กำลังเฮ็ดนาแม่นบ่ล่ะ กำลังเฮ็ดนา บัดนี้เฮาสิป้านคันแทนา เฮาสิป้านคันแทนานี่คือหลัก ก่อนสิป้านคันแทนานี่เฮาต้องขึงเชือกซะก่อนแม่นบ่ล่ะ ผู้ใดเคยเฮ็ดนา ขึงเชือกนี่คันมีหลักเดียวมันขึงบ่ได้เด้ มันต้องมีสองหลัก อย่างที่หลัก นี่สองหลักคือหลักหนึ่งต้องไปไว้ส่วนพุ้น หลักหนึ่งอยู่นำเฮา แล้วเอาเชือกขึงไปเลยตรงๆ ตรงดิ่งไปเลยมัน แล้วป้านคันแทก็ต้องป้านไปตามเชือกนั่น เดี๋ยวมักจกสับเป็นคอง จก จกไป เฮ็ดเป็นคองไป ต้องบ่หลีก ต้องบ่ออก บ่ปลีออกจากเชือกเส้นนั้น แต่เฮาตรงไปเรื่อย พอไปฮอดหลักนั่น สุดท้ายนั่นแสดงว่าสำเร็จ แสดงว่าแล้วนะ อันนั้นคือจุดมุ่งหมายของพุทธศาสนาของเฮาก็คือการได้บรรลุเป็นพระอรหันต์ คือนิพพาน คำว่านิพพาน นิพพานก็คือหมด หมดเชื้อ หมดเชื้อ หมดเหตุ หมดการกระทำ หมดการขวนขวายอีกแล้ว การดิ้นรนขวนขวาย การทุรนทุรายบ่มีอีกแล้ว นั่นเพิ่นเอิ้นว่าดับ ดับเชื้อของมัน นี่เพิ่นเอิ้นว่านิพพาน นิพพานนี่มันก็มีอยู่สองอย่าง นิพพานคือพอได้บรรลุพ ระอรหันต์เป็นนิพพานแล้วก็คือดับขันธ์พร้อม นี่ อีกอันหนึ่งก็คือดับขันธ์ ดับแต่กิเลส ขันธ์บ่ทันได้ดับ นั่นคือยังร่างกายมันยังสืบเนื่องไปอยู่ ก็เฮ็ดไป เป็นแม่ค้าก็ค้าไป ขายไป แต่ว่าถ้าได้บรรลุธรรมขึ้นมาส่ำนี้แล้วนี่ ส่ำเม็ดทรายนี่ก็รับรองบ่กล้าขี้ตั๋วคน บ่กล้าคด บ่กล้าโกงคน ว่าซั่นดอก มีแต่ส่ำเม็ดทรายนี่บ่กล้าขี้ตั๋ว สมมุติว่า เอ้า อันนี้ อันแก้วใบนี้นี่ 20 บาท ข้อยซื้อมา 18 บาท ข้อยเอากำไรเจ้า 2 บาท นี่ อันนี้คือต้นทุนของมัน 18 บาทเด้อ ข้อยเอากำไรนำซุมเจ้า 2 บาท ซุมเจ้าซื้อก็ซื้อ ซื้อได้ก็ซื้อ ซื้อบ่ได้ก็เรื่องของซุมเจ้า ข้อยขายได้ส่ำนี้ นี่คือต้นทุนมันส่ำนี้ นี่ บ่แม่นว่าของนี่ราคา 5 บาท เฮามาขี้ตั๋วเขาว่า 18 บาท บ่แม่นเด้ คันข้อยขายรถ 20 บาท ข้อยก็ขาดทุนเท่านั้นแล้ว นี่ มันยังแฝงกับคำว่าโกงอยู่ แม่นบ่ล่ะ นี่ นั่นในว่าเฮายังหลงอยู่ จิตใจของเฮามันยังหลงอยู่ ในเมื่อจิตใจของเฮายังหลง นั่นเฮาเอิ้นว่าเรายังพอใจทำบาปอยู่ ในเมื่อเฮายังพอใจทำบาปอยู่จั่งซั้น พอใจเฮ็ดบาปอยู่จั่งซั้น สิบ่ให้มันเกิด มันสิเป็นไปได้หรือ ในเมื่อเฮายังพอใจขี้ตั๋วเขาอยู่ แล้วเฮาสิบ่ถืกตั๋ว บ่ถืกคด บ่ถืกโกง มันสิเป็นไปได้หรือ นั่น เพราะฉะนั้นความซื่อสัตย์กับสุจริตของเฮายังบ่ทันได้เพียงพอ แล้วเฮาสิมานั่งปรารถนาเอาว่าให้เป็นจั่งซั้น ให้เป็นจั่งซี้ ในเมื่อมันบ่เป็นไปตามความปรารถนาของเจ้าของแล้ว สิมาน้อยเนื้อต่ำใจว่าบาปบุญบ่สุจริต บาปบุญนี่บ่มีดอก เฮ็ดส่ำนี้ส่ำนี้แล้วก็ยังบ่ได้ส่ำนี้อยู่นี่ เฮาสิมาเข้าใจจั่งซี้นี่บ่ได้ เฮาต้องพินิจพิเคราะห์เบิ่งว่าโตของเฮานี่บริสุทธิ์ส่ำใดแล้ว การกระทำของเฮาบริสุทธิ์ส่ำใดแล้ว สมมุติว่าเฮาพอใจบุญนี่ เฮาเฮ็ดบุญนี่ เฮาเฮ็ดบริสุทธิ์ส่ำใดแล้ว ในขณะที่เฮาบ่มาวัด เฮาอยู่บ้าน จิตใจของเฮาเป็นจั่งใด จิตใจของเฮาบริสุทธิ์ผุดผ่องส่ำใด นี่ เฮาต้องถามเจ้าของแล้วก็บอกเจ้าของว่า ความละเอียดนี่มันต้องลึกลงไปเรื่อยๆ แม้แต่ศีลห้านี่ แต่ละข้อ แต่ละข้อ แต่ละข้อนี่ เฮาต้องเบิ่งความละเอียดของมัน ศีลนี่ เฮาสมาทานออกมาทางปากนี่เป็นกรณีหนึ่ง แต่ว่าศีลที่แท้จริงอยู่ในใจพุ้นเด้ ศีลธรรมที่แท้จริงอยู่ในใจ คนที่มีศีลนี่ก็ต้องมีธรรม คนมีธรรมก็ต้องมีศีลอยู่นำกัน ฉีกออกจากกันบ่ได้ระหว่างศีลกับธรรมนี่ สิสมาทานหรือบ่สมาทานก็ตาม นี่ ในขณะที่ใจบ่มีธรรม ก็ใจบ่มีศีล นี่ ในขณะที่มีศีล จิตก็มีธรรม สมมุติว่าคนนี่กล้าด่า สมมุติว่าด่าเขานี่โคตรพ่อโคตรแม่มึงนี่ นั่น ในขณะนั้นบ่มีศีลบ่มีธรรม รับรองเลยว่าซั่นเถาะ ถ้ามีศีลมีธรรมอยู่ในขณะนั้น สิบ่เว้าคำที่บ่ม่วนนี่ แม้นสิไปเว้าให้หมูให้หมาให้เป็ดให้ไก่ก็ตาม สิบ่เว้าคำนั้น คำที่บ่ม่วนน่ะ นี่คือคนมีศีลมีธรรมเด้ แล้วก็สิบ่เผลอพร้อม ในขณะที่เผลอ ในขณะที่เผลอปุ๊บ เผลอไปเว้าในคำที่บ่ดี นั่นล่ะ นั่นล่ะมันขาดช่วง ขาดช่วงระหว่างจิตใจของเฮานี่ ขาดศีลขาดธรรม ขาดขณะจิตหนึ่งก็เสียขณะจิตหนึ่ง ขาดนาทีหนึ่งก็เสียนาทีหนึ่ง ขาด 2 นาทีก็เสีย 2 นาที ขาดชั่วโมงก็เสียชั่วโมง ขาดเป็นมื้อก็เสียเป็นมื้อ นี่ เพราะฉะนั้นแล้วเพิ่นจั่งให้ปลีกโตออกจากบ้าน มาอยู่หม่องจั่งซี้ เพราะหยัง เพราะมาอยู่หม่องจั่งซี้แล้ว มันสิปลีกโตออกจากหมู่จากพวก เดี๋ยว แทนที่ว่า สมมุติว่ามื้อนี้นี่ สมมุติว่าเฮาบ่มาจั่งซี้นี่ ไปเล่นนำหมู่นำพวก เขาอาจสิพาเว้าพื้นผู้นั้น เว้าพื้นผู้นี้ ดีบ่ดีก็พาเว้าพื้นพระซ้ำ นี่ เว้าพื้นอันนั้นไป เว้าพื้นอันนี้มา เอาไปมา เฮาก็เลยหลงเว้าไปนำเขาแม่นบ่ล่ะ นี่ มันเฮ็ดได้ยากอยู่เด้ คันอยู่บ้าน เพราะฉะนั้นแล้วเพิ่นจั่งให้ปลีกโตออกมาหาที่สงัด มาหาหม่องสงัดแล้วเฮ็ดฝึก ฝึกเบิ่งจิต เบิ่งใจ เบิ่งกาย เบิ่งเจ้าของ ค่อยฝึกไป ฝึกไป ฝึกไป ถ้าฝึกอยู่จั่งซี้ได้แล้ว จิตของเจ้าของฮู้จักแล้วว่าสติเจ้าของ สมมุติว่ากลับไปเมือบ้านปุ๊บ เขาเว้าออกมา ได้ยินเขาเว้าออกมา พอเขาเว้ามา "ฮะ มึงไปไสมา" สมมุติว่าเขาเว้ามาจั่งซี้ปุ๊บ เฮารู้ทันทีปั๊บเลยว่า คำเว้าออกมาที่เขาเว้าออกมาเนี่ย เขาเว้าจริงหรือเขาเว้าบ่จริง หรือเขาเว้าลองใจเฮาซื่อๆ ถ้าสติเฮาทันปั๊บ เฮ ฮาสิควบคุมอารมณ์ของเฮาให้มันอยู่ปกติ บ่ดีใจ บ่เสียใจ เขาย้องมาปุ๊บก็บ่ดีใจ เขาตีมาปั๊บก็บ่เสียใจ คันจิตใจของเฮาอยู่ปกตินั่น บ่กระเพื่อมนั่น บ่กระเพื่อมไปทางดีใจ บ่กระเพื่อมไปทางเสียใจ นั่นละได้แล้ว นั่นละจิตดวงนั้นเริ่มมีศีล เริ่มมีธรรมแล้ว ลูกตกเฮือนปุ๊บ โอ้ย ลูกกูตกเฮือน ก็แล่นไปโซมเอาอยู่ เอาน้ำเป่าเอาอยู่ แต่ว่าจิตใจสิไปตกใจกระวนกระวาย ลูกมันยังคือแต่ก่อนนั่นบ่มี ว่าซั่น นี่ เพราะอีหยังมันจึงเป็นจังซี่ เพราะอีหยังมันจึงเป็นจังซี่ เข้าใจเหตุกับผลมันเกิดขึ้นมาพร้อมกันในขณะนั้นปุ๊บ สิเอาไปหาหมอ สิเอาไปเฮ็ดหยัง มันฮู้จักในขณะนั้น แต่สิบ่ฮ้องไห้ สิบ่หัวเราะในขณะนั้น นี่ ถ้าสมมุติว่าเขามาบอกว่าผัวเจ้าเป็นจังซั่น จังซั่น จังซั่น ตี นี่ ฮู้จักว่าพอแก้ได้ก็แก้ ก็แก้บ่ได้แล้วก็ปล่อยไปตามสภาพสภาวะของมัน นี่คือการทำบุญ การสั่งสมบุญ ได้น้อยได้หลายแล้วก็เอามาเฮ็ดจังซี่ มาเพื่อสิหล่อหลอมใจของเจ้าของให้ใจเป็นจังซี่ ใจปกติ คำว่าปกติเป็นจังซี่ บ่แม่นว่าใจที่มีบุญหลายแล้ว บ่แม่นว่ามานั่งปุ๊บแล้วมันให้มันสงบปุ๊บโลด บ่แม่นเด้ คันไปฮอดหม่องมันนั่งปุ๊บแล้วมันสงบปุ๊บไปเลยน่ะ หม่องนั่นน่ะ เป็นหม่องที่ว่าผู้ที่ฝึกใจได้ระดับว่าจิตนี่มันมีระดับใด เพิ่นเอิ้นว่าสมาธิสมาบัติก็อย่างหนึ่ง นิโรธสมาบัติก็เป็นอย่างหนึ่ง คือว่าสมาธิสมาบัตินี่บ่ต้องเข้านิโรธก็ได้ คือมานั่งปุ๊บมันก็ดับปุ๊บโลด อย่างพระอริยเจ้านี่เพิ่นฝึก ฝึกเบิ่งลมหายใจ ฝึกเบิ่งการลุก การย่าง การเคลื่อน การไหวให้จบ ฮู้จักทุกขณะจิต เพิ่นฝึกอยู่จังซั่น หมดมื้อ หมดคืน หมดปี หมดเดือน จิตของเพิ่นนี่มันก็เลยค่อยละเอียดเข้า ละเอียดเข้า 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 มันเป็นขั้น เป็นขั้น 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 ค่อยหยับเข้าไป หยับเข้าไป เพิ่นจั่งเอิ้นว่า ทุติยฌาน ปฐมฌาน ทุติยฌาน ตติยฌานน่ะ คือความละเอียดของมัน ค่อยหยับลงไป หยับลงไปน่ะ คือสมาธิขั้นสูงสุดนี่ เพิ่นเอิ้นว่าอัปปนาสมาธิ นี่แหละคือปฐมฌาน เลยออกนั้นออกไปจั่งเป็นทุติยฌาน ตติยฌาน อากายัญจายตนะ มันสิค่อยละเอียดไป ค่อยละเอียดไป ถ้าออกจากปฐมฌานเข้าไปแล้ว ออกจากปฐมฌานออกไปแล้วนี่ ถ้าบ่เข้าไปทุติยฌานหรือตติยฌานนี่ บ่เข้าไปฌานอันใดอันหนึ่งนี่ แสดงว่าหลุดปึ๊ดออกไปเลยนี่ นี่เพิ่นเอิ้นว่านิพพาน นิพพาน พระอริยเจ้าเพิ่นเข้านิพพานนี่ เพิ่นสิเข้า ส่วนมากนี่สิเข้านิโรธสมาบัตินี่ คือเริ่มจากขั้นต้น คือเฮาขึ้นเฮือนนี่ ค่อยไต่ขึ้นไปขั้นใด ทีละขั้น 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 สูงขึ้นไป ลางองค์ก็คือขึ้นไปฮอดเคิ่ง ขึ้นไปฮอดเคิ่งบันได ขั้นเคิ่งของมันนี่ บ่ก้าวขึ้นไปขั้นต่อไป แล้วก็บ่ก้าวถอยลงมา คือไปฮอดหม่องหั้นกระโดดปึ๊ดออกไปเลย นี่เพิ่นเอิ้นว่าดับ ดับเชื้อ ดับหม่องหั้น คือพระพุทธเจ้านี่ ตอนเพิ่นสินิพพานนี่ คือเข้าปฐมฌาน ทุติยฌาน ตติยฌาน ไล่ขึ้นไปฮอดสูงสุด แล้วก็ไล่กลับลงมา แล้วก็เข้าไปอีก เข้าไปอีก ปฐมฌาน ทุติยฌาน พอทุติยฌานออกไป บ่ทันได้เข้าฌานขั้นที่สาม ก็คือดับ นั่นคือหลุดออกไป นี่ คันบ่เข้าฌานตัวที่สาม คันบ่เข้าฌานขั้นต่อไปอีกนี่ มารมองบ่เห็น พญากรรม พญาเวร พญามารที่เฮาทำบุญไว้ทั้งหลายทั้งปวงนี่เหลียวบ่เห็น มองบ่เห็น นั่น เพราะฉะนั้น พอจิตที่เข้านิพพานนี่จั่งดับเชื้อ บาปบุญที่ยังอยู่ก็ตาม มันสิบ่ให้ผลอีก จิตดวงนั้น แม่นสิยังเป็นกระบุงอยู่ก็ตาม บาปสิบ่ให้ผลอีก เป็นอโหสิกรรมไปเลยบัดนี้ นี่ คันบ่เข้านิพพานนี่ คันยังครองขันธ์อยู่นี่ ต้องให้ผลอยู่หั่น แม่นพระพุทธเจ้าก็ตาม เป็นจั่งซั้นเบิดเด้ นี่ เพราะฉะนั้นแล้วการทำบุญทำกุศลทุกสิ่งทุกอย่างนี่ ให้เฮาทำเพื่อสิหล่อหลอมจิตใจของเฮาเด้อ บัดนี้เด้อ ทำเพื่อสิเอามาผลฆ่ากิเลสอย่างเดียว บุญนี่ อย่าไปปรารถนาอย่างอื่น อย่างอื่นน่ะแม่นเฮาบ่ปรารถนาก็ได้ คือคนไปฆ่าสัตว์ตัดชีวิตนี่ ไปทำลายชีวิตของผู้อื่นไว้ แม่นบ่ปรารถนาว่าสิให้เขามาฆ่าเจ้าของ ก็ต้องถูกฆ่าอยู่ดี ถ้าบุญมาฮอด ถ้ากรรมมาฮอด นี่ การสร้างบุญสร้างกุศลทุกสิ่งทุกอย่างเนี่ย เฮาจั่งได้วนเวียนอยู่ในวัฏฏะอันนี้ เพื่อสิกลับมาชดใช้ ชดใช้กรรมที่เฮาเฮ็ดน่ะ บ่ใช้มื้อนี้ก็ใช้มื้อหน้า เพราะฉะนั้นแล้วการมานั่งภาวนานี่ นั่งเจ็บ นั่งปวด นั่งขัด นั่งมึน นั่งนี่ นี่คือชดใช้เด้ ซุมเจ้ามานั่งนี่อยากพ้อความสุขมันบ่พ้อ เพราะหยัง เพราะว่ากรรมมันยังหลายอยู่ เพราะฉะนั้นแล้วซุมเจ้ามานั่งนี่ สมมุติว่านั่งชั่วโมงหนึ่งนี่เจ็บส่ำนี่ 2 ชั่วโมงส่ำนี่ สมมุติว่าซุมเจ้านั่งแต่ค่านี่ไปฮอดแจ้งนี่ บ่ต้องพลิกเลยนี่ ดีบ่ดีมันหมดหลายกระบุงเติบเด้ กรรมนั่น สมมุติว่าซุมเจ้าเฮ็ดมา 10 ชาติ 20 ชาตินี่ มันเหลืออยู่ 20 ชาติแม่นบ่ล่ะ สมมุตินั่งแต่ค่านี่ไปฮอดมื้ออื่นเช้า บ่ต้องนอน เบิ่งมันทุกข์อยู่นี่ มันบ่มีความสุขก็ตาม เอาความทุกข์นี่ล่ะ โอ้ ตัวนี้สิ กูบ่ปรารถนามันก็เกิด เอาตัวนี้ล่ะ ในเมื่อมันตัวนี้มันเกิดก็เอาตัวนี้ล่ะ คือเฮาไปหาเห็ดนี่ ตั้งใจว่าสิไปเอาเห็ดละ ไปหาเห็ดละโงก ไปเอาเห็ดปวก มันเห็นเห็ดหำฟานก็เอาเห็ดหำฟานนี่ล่ะซะก่อน แม่นบ่ล่ะ แซ่บบ่แซ่บก็เอาโลด เอาไปลอกๆๆ หนังมันออก แล้วก็เอาคั่นๆ เกลือ แล้วก็จี่กิน พอมันแล้วมื้อแล้วเว็นไป แม่นบ่ล่ะ มื้อใดมันพ้อหมู่เห็ดละโงกก็จั่งเอา แม่นบ่ล่ะ นี่คือกันแหล้ว เฮามานั่งนี่ตั้งใจว่าสิเอาความสุขคักๆ ในมื้อมันบ่สุข ทุกข์เกิด เอ้า กูก็เอาทุกข์นี่ล่ะมื้อนี้ กูว่าสินั่งให้มันเบาคักๆ มันแฮ่งหนักหน่วงลงไป นี่ ว่าสินั่งฟังเทศน์ว่ามันสิซื่นไปหน้า ไปแฮ่งสิเหงาไปหน้า เอ้า ให้มันเหงาอยู่นี่ นี่ คันเฮามีสติฮู้ทุกขั้นทุกตอนมันเกิดขึ้นนี่ ความสุขมันก็สิแทรกออกมาในหั่นล่ะ นี่ ความทุกข์กับความสุข ความดีกับความชั่ว ความมืดกับความแจ้ง อยู่นำกันเด้ บ่ได้อยู่คนละหม่องเด้ แม่ออก พ่อออก บาปกับบุญก็อยู่นำกัน ดีกับชั่วก็อยู่นำกัน มืดกับแจ้งก็อยู่นำกัน สุขกับทุกข์ก็อยู่นำกัน แล้วก็เกิดหม่องเดียวกัน บ่ได้ยากหม่องอื่นเกิดซ้ำเด้ ที่เฮาทุกข์น่ะ ย้อนว่าเฮาแยกบ่ออกซื่อๆ มันติดกันอยู่นี่นะ เบิ่งให้มันเห็นติ ระหว่างสุขกับทุกข์เนี่ยมันติดกันอยู่นี่ คือผมนี่ คือเส้นผมนี่ มันเฮียงกันอยู่ สำลังอยู่จั่งซี้ อันนี้เฮามานั่งปุ๊บเลยเห็นแต่ทุกข์ ก็เลย โอ้ย จั่งเจ็บแท้ โอ้ย จั่งปวดแท้ โอ้ย จั่งทรมานแท้ เอาไปเอามาแล้วมีแต่ทุกข์อย่างเดียว สมมุติว่าเฮานั่งไป โอ้ ขาเจ็บขึ้นมาแล้ว โอ้ อันนี้เนาะขันธ์ เอ๊ะ มันคือฮู้จักเจ็บเนาะ ตัวเจ็บนี่คืออิหยังเนาะ นี่บ่เพิ่นว่าอุปาทาน ถ้าเฮาพิจารณาลงไปอย่างนี้นี่มันสิ โอ้ อันนี้บ่อุปาทาน อุปาทานนี่มันเป็นจั่งซี้บ่ แล้ว เอ้ย มันเป็นโตจั่งใดเนาะ อุปาทานนี่เนาะ นี่ ที่เพิ่นพาทำวัตรยามมื้อเช้าว่า รูปูปาทานขันโธ เวทนูปาทานขันโธ สัญญูปาทานขันโธ ขันธ์เป็นที่ตั้งแห่งความยึดมั่นคือรูป ขันธ์ที่เป็นที่ตั้งแห่งความยึดมั่นคือเวทนา สัญญา สังขาร วิญญาณ เอ๊ะ อุปาทาน ตัวนี้บ่อุปาทานนี่ เบิ่ง มันเป็นโตอยู่ติ อุปาทาน เวทนา มันเป็นโตอยู่ติ มันบ่มีโต บ่มีตนเด้ ทุกข์ก็บ่มีโต เวทนาก็บ่มีโต สุขก็บ่มีโต อุปาทานก็บ่มีโต แต่จักมันเป็นสภาพแบบใด ให้เฮาฮู้จักว่าคำว่าเจ็บเกิดขึ้นปั๊บนั่นล่ะคืออุปาทานเกิดขึ้นแล้ว ถ้าซุมเจ้าเข้าใจว่า โอ้ อุปาทานนี่ ระหว่างอุปาทานความยึดมั่นถือมั่น กับความเจ็บปวดนั้นเกิดขึ้นพร้อมกัน ตราบใดที่มีความเจ็บนั่นล่ะคืออุปาทาน ตราบใดที่มีความทุกข์นั่นล่ะคือมีอุปาทาน ระหว่างจิตของเฮานี่ จิตใจของเฮานี่ มันไปพัวพันกันอยู่ระหว่างกับความทุกข์ ระหว่างกับความสุข ระหว่างกับความดี ระหว่างกับความชั่ว ยังแยกกันบ่ออก พระพุทธเจ้าเพิ่นว่า ดูก่อนอานนท์ เมื่อก่อนตถาคตเข้าใจว่า สุขกับทุกข์เป็นคนละตัว สุขกับทุกข์เป็นคนละส่วน ตถาคตสั่งสมบุญบารมีก็เพียงปรารถนาจะเอาสุข พอมาตรัสรู้แล้วว่าพิจารณาเบิ่งคักๆ แล้ว โอ้ย สุขกับทุกข์มันอยู่นำกัน ขะหยอน มันถิ่มบ่ได้จักเทื่อ คันอยากถิ่มนี่ คันซุมเจ้าอยากถิ่มความทุกข์ ซุมเจ้าต้องถิ่มความสุขนำเด้ มันอยู่นำกัน คือไมค์นี่ ไมโครโฟนกับลำโพงนี่แยกจากกันบ่ได้เด้ ใช้ตัวหนึ่งตัวใดบ่ได้ ว่าซั่นเถาะ คันสมมุติว่าถอดไมโครโฟนออกปุ๊บ ลำโพงเซาดังโลด นี่ คือมันอยู่นำกันมันเถาะ ลำโพงอยู่ส่วนหนึ่ง ไมค์อยู่ส่วนหนึ่ง อาศัยกันสองตัวนี่ ถ้าสมมุติว่าไปปลดสายอยู่ต้นก้นลำโพงพุ้น ไมค์ก็เซาดังโลด นี่ คือสองตัวนี้อยู่นำกัน เปรียบเสมือนว่าไมค์นี่คือความสุข ลำโพงนั่นคือความทุกข์ อยู่คนละส่วน อาศัยกันอยู่สองตัวนี่ ถ้าถิ่มต้องถิ่มทั้งสอง นี่ นั่นคือเป็นจั่งซั้น แล้วว่าสุขกับทุกข์คือกัน คันซุมเจ้าอยากมีความสุขที่แท้จริงนั้น สุขที่เยือกเย็นที่เพิ่นว่าสุขที่เกิด คือนิพพานที่เพิ่นว่านิพพานนั่น สุขที่แท้จริงนั่น ต้องถิ่มสองตัวนี้ ถิ่มระหว่างสุขกับทุกข์ที่เฮาพอใจอยู่นี่ เฮามาทำบุญนี่ปรารถนาความสุข อยากได้ความสุข อยากพ้อความสุข อยากเห็นความสุข ความสุขที่เฮาอยากเห็นอยู่นี่คือความสุขที่เจือกันกับทุกข์ ถ้าซุมเจ้าถิ่มทั้งสองอย่างนั่น หรือว่าบ่เอาทั้งสองอย่าง เอา อีหยังเกิดขึ้น กูเอาทั้งนั้นมื้อนี้ กูสินั่งเบิ่งมันคักๆ ตัวใดสิเกิดขึ้นมามื้อนี้ กูเอาทั้งนั้นมื้อนี้ นี่ คือเฮาไปหาเห็ดนี่ เฮาบ่ตั้งใจว่าสิเอาแต่เห็ดละโงกอย่างเดียว กูพ้อเห็ดปวก กูก็สิเอาเห็ดปวกมื้อนี้ กูพ้อเห็ดหำฟาง กูก็สิเอาเห็ดหำฟางมื้อนี้ นี่ กูพ้อเห็ดอีหยัง กูสิถือมาโลดมื้อนี้ นี่ คันเฮาตั้งใจไว้จังซี่ โอ้ เห็ดดอกเดียวก็เอาเป็นหมู่ ก็เอานั่นก็เอา เก็บไป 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 เดี๋ยวมันก็พอแกงแม่นบ่ล่ะ นี่ อันนี้สิมานั่งปุ๊บ โอ้ย อยากมีความสุขเด้ คือบ่สงบจักเทื่อเลยเนาะ นี่ นั่งปุ๊บก็ มันคาความคิดตัวอยากสงบนี่ มันเลยบ่สงบ นี่ ผลสุดท้ายก็เลยขัดแข้งขัดขา มึนตีน มึนมือ มึนหั้น มึนนี่ เจ็บแอว เจ็บเอาไปเอามา ปวดไปเบิดโต เลยบ่มีหม่องสุขจ่อย ผลสุดท้ายก็เลยทุกข์เบิดคืน นี่ เข้าใจบ่บัด เข้าใจอยู่ หากยังสงสัยอยู่ คันสิเปรียบแล้ว ความสุขนี่คือความแจ้ง นี่คือแสงสว่างของหลอดไฟนี่ นี่คือความสุข ความทุกข์นี่เปรียบเสมือนกับความมืด ระหว่างความมืดกับความแจ้งนี่ ซุมเจ้าว่ามันอยู่คนละหม่องบ่ เอา ลองให้ครูบามันปิดไฟมันดู ซุมเจ้าสิเห็นความมืดแล่นเข้ามาบ่ พอปิดไฟนี่มันดับปึ๊บ มืดตึ๊บเลยเด้ นี่ เพราะหยัง เพราะมันอยู่นำกันนี่ ถ้าเปิดไฟขึ้นมาปึ๊บ ก็บ่เห็นความมืด ค่อยๆ ค่อยๆ ย่างออกไปนั่น บ่เห็นเด้ แม่นบ่ล่ะ พอเปิดไฟมันก็แจ้งว่าโลด นี่ พอดับไฟมันก็มืดตึ๊บโลด นี่คือ นี่เพิ่นเอิ้นว่ามันอยู่นำกัน มันอยู่หม่องเดียวกันพร้อม นี่ มืดก็อยู่ในหลอดไฟนั่นแหละ แจ้งก็อยู่ในหลอดไฟนั่นแหละ นี่ มันอยู่นำกัน ทุกข์กับสุข ดีกับชั่ว บาปกับบุญ อยู่นำกัน อยู่ในตัวเฮานี่ ถ้าซุมเจ้าบ่อยากทุกข์ ซุมเจ้าก็ต้องบ่อยากเกิด ตราบใดที่เกิดมาแล้วต้องเป็นจังซี่ แม่นเจ้าสิมั่งมีศรีสุข สิเป็นมหาพระราชา สิมีเงินเป็นร้อยล้าน พันล้าน ร้อยโกฏิพันกือก็ตาม นั่งโดนก็ขัดแคลนคือกัน คันบ่กินข้าวก็หิวคือกัน กินข้าวไปแล้ว คันบ่ขี้ก็เจ็บปวดท้องคือกัน นั่น คันเกิดมาในโลกอันนี้เด้ เพราะฉะนั้นแล้ว คันซุมเจ้าบ่พอใจปุ๊บ มันก็ทุกข์เข้าไปชั้นที่สองอีก ไปทุกข์อยู่ในใจอีก บ่พอใจในสิ่งที่มันมีอยู่ บ่พอใจในสิ่งที่มันเป็นอยู่ แล้วสิ่งนี้มันเป็นมาตั้งแต่มื้อเกิดพุ้น บ่แม่นมาเป็นมื้อนี้ บ่แม่นมาเป็นมื้อเฮามานั่งสมาธินี้ มันเป็นตั้งแต่มื้อไต่ออกมาจากท้องแม่พุ้น เอาไว้ เอาไว้ ออกมาพุ้น เนี่ย มันเป็นมาแต่มื้อพุ้น แต่ว่าเฮาหังบ่เบิ่งมันซื่อๆ พอมานั่งเบิ่งแล้ว โอ้ย บุญบ่มีดอกผู้ข้านี่ มานั่งมันก็มีแต่เจ็บ มานั่งมันก็มีแต่ปวด เฮ็ดบุญอยู่ก็คือบ่เกิดบุญจักเทื่อพุ้น นี่ จักสิให้มันไปเกิดตอนใดอีก มันก็เกิดอยู่ทุกขณะ บุญก็เกิดอยู่ทุกขณะ บาปก็เกิดอยู่ทุกขณะ คันบ่อยากให้บุญเกิด บ่อยากให้บาปเกิด บ่อยากให้ทุกข์เกิด บ่อยากให้สุขเกิด ก็คือละตัวนี้ บ่ต้องปรารถนาความเกิดอีก บ่ต้องปรารถนาความเกิดอีกนี่ ความทะเยอทะยานต้องลดลงพร้อมเด้ ในจิตในใจนี่ หาไปแล้วส่ำนี้ส่ำนี้นี่ ให้ซุมเจ้าเข้าใจประมวลว่า อ่ะ สรุปลงสุดท้ายนี่ให้ประมวล ให้เข้าใจอย่างง่ายๆ ว่า ร่างกายธาตุขันธ์ของเฮานี่ ธาตุสี่กับขันธ์ห้า รวมกับธาตุอื่นๆ อีก ทรัพย์สินเงินทอง รถเรือช้างม้าอิหยังต่างๆ ลูกผัว ทรัพย์สินเงินทองอิหยังต่างๆ นี่ ทั้งหลายทั้งปวงนี่ รวมทั้งตัวเฮานี่ เอิ้นว่าเป็นสมบัติที่ใช้ในโลกนี้ ถ้าสมมุติว่าความตายเกิดขึ้นปุ๊บ ทุกสิ่งทุกอย่างก็หมดคุณค่าทันทีพร้อมกับตัวเรา รถก็เป็นของใช้เฉพาะในโลกนี้ เฮือนก็เป็นของใช้นอนเฉพาะอยู่ในโลกนี้ ร่างกายนี่ก็เป็นของที่ใช้อยู่เฉพาะในโลกอันนี้ ถ้าคำว่าตายปุ๊บไปแล้ว ร่างกายอันนี้มีแต่ผมเส้นเดียวก็เอาไปนำบ่ได้ แต่โตสิติดตามจิตใจออกไปนั่นคือบาปกับบุญอย่างเดียวเท่านั้น สิ่งที่ติดตามจิตใจออกไป สิไปเกิดต่ำ สิไปเกิดสูง สิไปเกิดเป็นผี เป็นสาง เป็นเปรต เป็นอสุรกาย เป็นสวรรค์ เป็นพรหม เป็นนรก เป็นอิหยังก็จิตดวงนั้นสิออกไป เพราะฉะนั้นแล้ว ทรัพย์สินเงินทองต่างๆ นี่เป็นสมบัติในโลกนี้ ซุมเจ้าใช้ให้มันเป็นก็แล้วกัน ถ้าซุมเจ้าบ่ใช้บ่เป็น มันก็บ่สร้างทุกข์เฉพาะในชาตินี้ ชาติต่อๆ ไปมันยังสิไปให้เกิดทุกข์อีกอยู่ เพราะการใช้บ่เป็นของซุมเจ้า ทรัพย์สินเงินทองเอาไปใช้ในสิ่งที่บ่เป็นก็อาจสิเป็นอกุศลก็ได้ อาจสิเป็นบาปก็ได้ นี่ เพราะฉะนั้นให้เฮาเข้าใจซะว่า อิหยังที่มีคุณค่าที่สุดสำหรับเฮา นับตั้งแต่มื้อนี้เป็นต้นไป ทุกๆ คนอยู่นี่สิเคลื่อนไปสู่ความตาย ก่อนสิฮอดมื้อตาย ให้ตั้งอกตั้งใจศึกษาค้นคว้า เฮ็ดเอา สั่งสมเอา อิหยังสิเกิดให้มันเกิด ขอแต่ให้เฮาปรารถนาในสิ่งที่มันดี ในสิ่งที่มันงาม แล้วตั้งใจเฮ็ด ค่อยๆ เฮ็ดไป แล้วก็เฮ็ดให้มันดุๆ เฮ็ดให้มันบ่อยๆ เฮ็ดให้มันทุกมื้อ ถ้าบ่ได้ลงมาวัดก็เฮ็ดอยู่เฮือนก็ให้มันคึดนำบุญนั่น ให้เฮาคึดเด้อว่า ถ้าตายแล้วบาปกับบุญเท่านั้นสิไปนำ เพราะฉะนั้นเฮาสิเฮ็ดบุญหลาย เฮาสิเฮ็ดบาปหลาย บาปที่แท้จริงเป็นจั่งใด บุญที่แท้จริงเป็นจั่งใด คึดอยู่เฮือนก็ได้ คึดอยู่ไฮ่อยู่นาก็ได้ ถ้ามีโอกาส นี่ ให้เข้าใจจั่งซี้เด้อ เอาส่ำนี้แล้วเนาะ เข้าใจหรือยัง คันเว้าส่ำนี้แล้วบ่เข้าใจก็จักสิเว้าจั่งใดอีกแหละ พระพุทธเจ้าก็คือสิบ่เว้าคักไปกว่านี้ดอกคือ เพราะฉะนั้นแล้วก็ขอให้เฮาตั้งอกตั้งใจ ตั้งใจเฮ็ดไป เอา ท้ายที่สุดนี่ ขออ้างอิงเอาคุณพระศรีรัตนตรัยคือแก้วอันประเสริฐทั้งสามประการ คือคุณพระพุทธเจ้า พระธรรม พระสงฆ์ จงลงมาสถิตในดวงจิตดวงใจของสาธุชนญาติโยมทั้งหลาย ผู้ใคร่ในบุญในกุศลในคุณงามความดี ก็ขอให้บุญให้กุศลอันนั้น ขอให้พระรัตนตรัยจงมาหล่อหลอมจิตใจอันนี้ให้เป็นจิตใจอันบริสุทธิ์ ให้เข้าใจในบาป ให้เข้าใจในบุญ ให้เข้าใจในกุศลทั้งหลาย เพื่อสิหล่อหลอมจิตวิญญาณอันนั้นให้ไปสู่สัมปรายภพอันประเสริฐ คือสวรรค์พรหมนิพพานด้วยกันทุกท่านทุกคนเทอญ